ของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณเมตต๋า เปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณ วันนี้จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายก ตายิกาตังหลาย จุ๊ผู้นายคน ตี้เปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณ อยู่ยังบ้านยังจอง จุ๊ผู้นายคน วันนี้เฮาต้านตังหลาย ก็ได้มาปะกั๋นแหมวันนึ่ง ซึ่งตรงกับวันศุกร์ตี้ 10 กรกฎาคม เดือน 10 เหนือแฮม 11 ค่ำ เป๋นเดือน 10 แรก เดือน 10 ต้น มาปะกั๋นในวันนี้ ก็เมื่อศุกร์ก่อนได้เอาพระธรรมเตสนา อันเกี่ยวเนื่องโดยพิธีพุทธาภิเษก ก็ได้เอาธรรมปฐมสัมโพธิมาเตสน์เตสนาหื้อต้านตังหลาย ได้ยินได้ฟังไป วันนี้ก็จะได้นำเอาพระธรรมเตสนาแถมผูกนึ่ง อันเกี่ยวเนื่องกับโดยพิธีดังกล่าว มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ฟัง ธรรมผูกนี้จื้อว่าธรรมพุทธาภิเษก ก๋านจะจัดพิธีพุทธาภิเษกก็จะต้องเตสน์ธรรมผูกนี้ในฮีตเมืองเฮาต้านตังหลาย แต่โดยเวลาอันจ๋ำกัดตี้จะต้องทำพิธีก๋านอื่น ก็จึงทำหื้อพระคุณเจ้าตี้เตสน์เตสนาธรรมผูกนี้ ตัดตอนบางบทบางต๋อน บางหน้าบางแผ่น ตี้เปิ้นเขียน เปิ้นพิมพ์ เปิ้นจ๋ารเอาไว้ในกัมภีร์นั้นๆ ออกไป เพราะเวลาจ๋ำกัดอย่างตี้ว่าตะกี้ วันนี้จะได้นำเอาฉบับเต๋มมาเตสน์หื้อต้านตังหลายได้ฟัง ก็จะใจ๊เวลาเมินอยู่สักหน้อย ก็ขอต้านตังหลายได้สดับฮับฟังพระธรรมเตสนาผูกตี้จื้อว่าพุทธาภิเษก ในเนื้อหาสาระของพระธรรมเตสนาพุทธาภิเษก มันจะเป๋นไปในทำนองใด เป๋นไปเจื้อใดนั้น ก็ขอต้านตังหลายได้ตั้งอยู่ในอาก๋านอันสงบ แล้วก็สดับพระธรรมเตสนาผูกนี้ ต๋ามเวลาตี้มีในโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 อะหัง วันตามิ สิระสา พุทธัง ธัมมัง สังฆัง มังคะละมุตตะมัง เอโส โน สัทธาคะโต โลกานุกัมปัง อุปาทายะ เอโส ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นครูแก่เฮาตังหลาย ต๋นถนัดผญาสัพพัญญูตัญญาณ พระก็อาศัยเซิ่งมหากรุณาแก่สัตว์โลก ต๋นเจ้าได้บำเพ็งปาร มี 30 สัตว์แรก แต่อันปรารถนาเจ้าก็ต้วนเตียวไปมาในสงสาร ตลอดต่อเต้าจาติ อันเป๋นพญาเวสสันตระเจ้าก็ถือเอาบารมีธรรม คือว่าสละลูกและเมียฮักแห่งต๋นเป๋นตาน กั๋นว่าเสี้ยงอายุต๋นแล้วก็นำมาเอาต๋นเมือเกิดในจั๊นฟ้าตุสิตา มีหมู่เตวดาตังหลาย ตั้งอยู่ในปืนโลกจักรวาล เตวดาตังหลายก็มาสุ จุมนุมกั๋นแล้วก็โอกาสด้วยกำว่า กาโล ยันเต มหาวีโร ข้าแด่เจ้าต๋นมีเปียรอันมาก กาโล ก็เป๋นกาละอันควรลงมาเกิดในมนุษย์โลกเมืองคน เปื้อตรัสผญาสัพพัญญู เป๋นพระพุทธเจ้า ขอเจิญลงไปเกิดแด่เต๊อะว่า เมื่อนั้นโพธิสัตว์เจ้าก็จุติจากจั๊นฟ้าตุสิตา แล้วก็ลงมาเกิดในตระกูลท้าวพญาสากยราชมาเส ครบถ้วน 10 เดือนเต๋มแล้ว เจ้าก็เกิดมาจากต๊องแม่ หว่ายนาสู่ทิศะหนเหนือแล้ว ยกตี๋นเจ็ดบาทย่าง เจ้าก็เล็งดูยังหมื่นโลกธาตุตังมวล เปล่งสีหนาฏว่า อะ อาโค หะ มัสสะ หิง โลกัสสาติ อะหัง อันว่ากูแควนยิ่งกว่าโลก เป๋นใหญ่กว่าโลกตังสาม ส่วนมหาสัตว์เจ้า ก็อยู่เสวยฆราวาสเจ้าเรือนสถาน อายุได้ 29 ปี๋ ก็ยังมีในวันนึ่งก็เสด็จไป จากเวียงก็ไปหันใส่ยังนิมิตตังสี่ประก๋าน คือว่าคนเฒ่าค่ำจรา คนอันทะลงเปียธิโลกา คนอันต๋ายแล้วก็มาหา ยังนักบวชเขาเจ้าก็มาสละเสียแล้วยังราชสัมปติตังหลาย ลวดหนีไปบวชเป๋นฤๅษีอยู่ในป่าไม้เดื่อเกียงก้ำฝั่งแม่น้ำอโนมานตี ก็ตั้งต๋นเซิ่งอันกระตำเปียรมากนัก เสี้ยง 6 วรรษา เจ้าก็ฮับเอาแล้วยังเข้ามาทุปัญญาต นางสุจาดาหากหื้อเป๋นตานในวันออก 15 ค่ำเดือนวิสาขา เจ้าก็เสวยยังเข้ามาทุปัญญาตบนฝั่งแม่น้ำเนรัญชรา แล้วก็ตอดยังตะไหลคำลงสู่แม่น้ำเนรัญชรา ก็มีวันนั้นแล ในกาละยามนั้นโพธิสัตว์เจ้าก็ฮับเอาคาแปดกำมือจากพราหมณ์ในกาละอันใก้ค่ำ แล้วก็เสด็จไปสู่เก๊าไม้สะหลีมหาโพธิ์ อันเป๋นไชยมงคลโดยหนตางอันเตวดาหากประดับไว้ดีนัก เจ้าก็เอาข้าแปดกำเมิก มาเจือปูแล้วก็นั่งอธิษฐานปฏิญาณว่า อันว่าใจ๋แห่งข้า ก็จักป๊นจากอาสวะปาปะธรรมตังหลาย เปื้อปรารถนาเอาภาวะเมื่อโลด กูจักบ่ม้างเสียยังปันลัง จักนั่งปับปะแหนงเจิงเหนือแต้นแก้วอันนี้ บ่ลุกไปไหน กันว่าเจ้าอธิษฐานสันนี้แล้วก็นั่งอวยนา สะเพาะเซิ่งติสาหนวันออก ในเมื่อพระสุริยะอาทิตย์ตกต่ำค่ำลับดอยไปแล้ว ต๋นเจ้าก็มากำจัดเสียยังกำแห่งเตวบุตรมาร เต้านั่งปับปะแหนงเจิงตั้งสติปัฏฐานไว้หื้อซื่อ มีหน้าอันโดยขึ้นไปปายหน้าสะน้อย โพธิสัตว์เจ้า คือว่าเจ้าสีธาตุก็แขวดกฎหมายฮู้ยังอานาปานสติกรรมฐาน อันว่ากูหากหายใจ๋เข้าออกสันนี้หื้อยาว หายใจ๋ออกหื้อยาว หายใจ๋เข้าหื้อสั้น หายใจ๋ออกหื้อสั้นนา บัดนี้โพธิสัตว์เจ้าแขวดกฎหมายฮู้ยังอานาปานสติกรรมฐาน ว่ากูได้เสวยยังกายิกะตุ๊กข์และเจตสิกะตุ๊กข์ ยามเมื่อหายใจ๋เข้าก็ได้เสวยกายิกะตุ๊กข์และเจตสิกะตุ๊กข์ ยามเมื่อหายใจ๋ออก ก็ได้ล้ำงับยังสังขารอันแต่งแป๋ง หายใจ๋เข้าก็ล้ำงับแล้วยังกายสังขารอันแต่งแป๋งต๋น เมื่อหายใจ๋เข้าออกก็ได้เสวยปีติสองประก๋าน หายใจ๋เข้าบัดนี้กูก็ได้เสวยยังปีติสองประก๋าน เมื่อยามหายใจ๋ออกก็ได้เสวยยังปีติสองประก๋าน เมื่อหายใจ๋ออกก็ได้เสวยยังกายิกสุข หายใจ๋เข้าก็ได้เสวยยังกายิกสุขและเจตสิกสุข หายใจ๋เข้าออกเสวยจิตตสังขารอันแต่งแป๋งใจ๋ หายใจ๋เข้าก็ได้เสวยจิตตสังขาร โพธิสัตว์เจ้าหายใจ๋ออกและหายใจ๋เข้า ก็ล้ำงับเสียยังจิตตสังขาร หายใจ๋ออกและหายใจ๋เข้าก็ได้เสวยจิตตสังขาร คือจิตอันเป๋นอันเดียวอันนึ่ง หายใจ๋ออกและหายใจ๋เข้าก็หื้อจมจื้นยินดีในกรรมฐาน หายใจ๋ออกยังจิตใจ๋หื้อมั่น หายใจ๋ออกและหายใจ๋เข้าก็ยังจิตใจ๋หื้อป่อยป๊นจากธรรมตังสี่ ขณะเมื่อหายใจ๋ออกและหายใจ๋เข้า ก็ล้ำเปิงหันยังอนิจจธรรมอันบ่มั่นบ่เตี้ยง หายใจ๋ออกแล้วก็ล้ำเปิงยังนิพพาน ปราศจากราคะปัสสามิ ก็หายใจ๋ออกและหายใจ๋เข้าก็ล้ำเปิงหันยังนิพพานอันดับตุ๊กข์ ในขณะเมื่อหายใจ๋เข้าและหายใจ๋ออกก็ล้ำเปิงหันยังกองปฏิบัติอันสละยังตุ๊กข์ แล้วก็หายใจ๋ออกหั้นแล โส โพ สัตโต ส่วนว่าเจ้าสีธาตุกุมารก็พิจารณาดูแล้ว ยังอานาปานสติกรรมฐานก็บังเกิดยังใจ๋อันอ่อนสุขุมาร เจ้าก็พาเซิ่งเปียรอันเกิดธรรมมันมีใจ๋อันเป๋นตี้เตี้ยงมั่นอันนึ่งอันเดียว สิ่งนึ่งสิ่งเดียว จากกิเลสกามและวัตถุกามวิวิจจะ อันสงัดจากอกุศลธรรมตังหลาย เจ้าก็ได้เถิงโลกิยะปฐมฌาน เมื่อหัวเตียนเป๋นกับโดยฌานวิตักวิจารวิจารยังวิเวกตังสองประก๋านก็เกิดมีแก่เจ้า คือว่ากายวิเวก จิตตวิเวก และยังปีติสุข ยามนั้นเจ้าก็ได้เถิงปฐมฌานดวงถ้วนสอง ล้ำงับยังวิตักวิจารบังเกิดยังภาวะอันนึ่งอันเดียวแห่งจิต อันหาวิตักวิจารบ่ได้ ก็จึ่งได้ปีติสุข ต๋นเจ้าก็ได้เสวยยังกายิกสุขและเจตสิกสุข โดยสมาธิอันมีปัญญาอันจมจื้นประกอบไปโดยอุเบกขาอันหาราคะบ่ได้ ปีติญาณโดยปีติตังห้าประก๋าน พระอริยะเจ้าตังหลายจักบอกกล่าวยังตติยฌานสุขดวงใสประกอบไปโดยอุเบกขา มีสติตั้งมั่นเตียรย่อมอยู่เป๋นสุขสำราญ ต๋นเจ้าสิทธัตถะก็ได้เถิงยังตติยฌานดวงนั้น เจ้าก็บำเพ็ญได้แล้วยังจตุตถฌาน เหตุละเสียยังโลกิยสุข โลกิยตุ๊กข์เมื่อก่อนก็ดี เหตุได้ล้ำงับเสียยังโทมนัสสเวทนา และโสมนัสสเวทนา ประกอบไปโดยอุเบกขาเวทนา อันหาตุ๊กข์บ่ได้ มีสติอยู่ก็มีโพธิสัตโต ส่วนอันว่าเจ้าสิทธัตถะก็มีใจ๋ตั้งมั่นบริสุทธิ์ขาวผ่องใสงาม ปราศจากกิเลสตังหลาย ได้ปัญหาร้อยยังมีอุปกิเลสก็หากกาคาดไปแล้ว จึ่งบังเกิดใจ๋อ่อนอ่อนตั้งอยู่ในกุศลกรรม บ่หวั่นไหวในโลกธรรมตังแปด อภินินาเมนโต ต๋นเจ้าก็น้อมใจ๋ไปโดยปุพเพนิวาสญาณ อันระลึกฮู้ยังจาติหลังโดยประก๋านดังกล่าวมานี้แลนา ปฐมยาเม ในก๋างคืนนั้นเจ้าก็กดหมายฮู้โดยดังนี้ อุทปาทิตี้เกิดมาในภาวะอันมีจื้อดังนี้ เอวังโก ขะโต โคตรดังนี้ มีวรรณะขาวดำมา เป๋นดังนี้ มีอาหารก๋านกิ๋นดังนี้ ปฏิสังเวธิ ก็ได้เสวยยังสุขและตุ๊กข์ ดังนี้ก็มีแล ตี้สุดอายุประมาณเต้านี้ โสหัง อันว่าผู้นั้นกันต๋ายจากจาติอันนั้นก็ได้เมือเกิดในจาตินี้แถมเล่า โคตรและวรรณะดังนี้ มีอาหารก๋านกิ๋นดังนี้ก็ได้เสวยยังสุขและตุ๊กข์อันนี้มีตี้สุดอายุประมาณเต้านี้ กันว่ากูนั้น กันว่าต๋ายจากภาวะอันนั้น อนุสสริตวา ระนึกฮู้ยังปุพพจาติหลัง มีจาติอันเป๋นกับโดยอาก๋านอันมีแต๊ อันเป๋นไปโดยอุเทศสำแดง อันเกิดมาเป๋นทวนตนตราบในจาตินี้แล ยามนั้นเจ้าสิทธัตถะก็มีใจ๋นิ่มเตี้ยงมั่น มีใจ๋บริสุทธิ์ขาวผ่องใสงาม มีอุปกิเลสหากขาดไปแล้ว ปุถุภูเต บังเกิดใจ๋อวนอ่อน ตั้งอยู่ในกุศลกรรม อเนจจปโต บ่ไหวหวั่นซึ่งโลกธรรมตังแปดประก๋าน เจ้าก็น้อมใจ๋ไปโดยจตุปาทญาณ คือว่าผญาอันฮู้จุติปฏิสนธิแห่งสัตว์ตังหลาย ในมัชฌิมยามในก๋างคืนนั้นแล ตัสมิง ขเณ ในกาละยามนั้น เจ้าสิทธัตถะก็เล็งแลยังสัตว์ตังหลาย โดยจักขุญาณต๋าทิพย์อันข้ามป๊นวิสัยแห่งคนและเตวดาตังหลาย โดยประก๋านดังนี้ ผลโต ดูกราเปื้อนจาวเฮาตังหลาย อันว่าสัตว์ฝูงนี้ประกอบไปโดยมโนทุจริต อันคะนิงร้ายโดยใจ๋กระตำผิดโดยต๋น ประกอบไปโดยวจีทุจริต กระตำร้ายโดยปาก ประกอบโดยมโนทุจริต อันคะนิงร้ายโดยใจ๋ อุปวาทกา มักติเตียนยังอริยะเจ้าตังหลาย โดยมิจฉาทิฏฐิเป๋นผิด อันว่าคนและเตวดาตังหลายฝูงนั้น กันว่าม้างยังปัญจขันธะตังห้า ก็ได้ไปเกิดในนรก เสวยตุ๊กข์อยู่ในอบายตังสี่ประก๋าน ผู้ใดประกอบไปโดยก๋ายสุจริต วจีทุจริต มโนสุจริต บ่ได้ติเตียนอริยะเจ้าตังหลาย เต้าว่ากระตำกรรมอันดี คนตังหลายฝูงนั้น กันว่าต๋ายไป ก็จักได้ไปเกิดในจั๊นฟ้าปายบน โพธิสัตว์เจ้าก็ก๋ำหนดหมายฮู้ยังสัตว์ตังหลายฝูงนั้น ต๋ายแล้วเกิด ฝูงนั้นค่อยได้และเป๋นดี ต๋ายไปสู่ตี้ดีและตี้ร้าย โดยเหตุกรรมอันเขากระตำมานั้น ทุกประก๋าน สันนั้นแล้วก็นั่งนิ่มต๋นบ่ไหวหวั่นในโลกธรรมตังแปด มีจิตใจ๋ผ่องใสงามโดยญาณปัญญาแห่งต๋น ในมัชฌิมยามในก๋างคืนนั้นก็มีแล ถัดแต่นั้นแถมเล่า ต๋นเจ้าก็แขวดกฎหมายฮู้ยังสังขารธรรมอันต้วนเตียวไปมาในวัฏสงสาร ว่ามีอวิชชาเป๋นปัจจัย คือเอาวิญญาณ มีสังขารเป๋นปัจจัย ถือเอานามรูปเป๋นปัจจัย เอาผัสสะตังหก อายตนะตัง เปตัณหาตังสาม คือว่าเอาตัณหาภาวะใจ๊ใจ๋ อันมีอุปาทานะเป๋นปัจจัย ถือเอายังอันเกิดแก่โศกตุ๊กข์ปริเวทนา อันกั้งแก๊นเป๋นปัจจัย กิริยาอันเกิดมาแห่งหมู่กองตุ๊กข์ตังมวล หากเกิดมีแก่คนและสัตว์ตังหลายสันนี้แลหนอว่าอั้น สังขารานิโรโธ อันดับเสียยังสังขารธรรม โดยเหตุดับเสียยังบ่เศษสลอด ดับเสียยังวิญญาณสังขาร ดับเสียยังสังขารธรรมนามรูปนิโรธ ดับเสียยังนามรูป ดับวิญญาณ ดับอายตนะหก ผัสสะหก ดับเวทนาตังหกประก๋าน ดับเวทนาและดับตัณหา ดับภวะ ดับอุปาทา จาตินิโรโธ ดับเสียยังอันจาติเกิดมา ดับเสียยังชราความเฒ่าแก่ กิริยาอันดับหมู่กองตุ๊กข์ตังมวล ก็มีโดยประก๋านสันนี้แลว่าอั้น โพธิสัตโต ส่วนว่าเจ้าสิทธัตถะเจ้าก็บังเกิดแล้วยังวิปัสสนาญาณอันใสส่อง คือมหาวิจารญาณ ปัญญาอันหายเป๋นดั่งแก้ว วชิรเปกขิลักขณญาณัง อันละเปิงโตลักษณะตังสาม อันเป๋นของบ่มั่นบ่เตี้ยง เป๋นตุ๊กข์ เป๋นของบ่ใจ้ของคนใด มีอันฮู้ปัจจยนาก๋ารเป๋นไปก่อนหน้านี้ไจ้ๆ โดยประก๋านสันนี้แล ตาตะ เหตุนั้นเจ้าก็ได้เถิงโคตรภูตญาณ เจ้าก็ได้เถิงอนุโลมญาณ แล้วก็ได้เถิงโสดาปัตติผลมรรคญาณ อันตัดยังทิฏฐิกับต๋นวิจิกิจฉา อันโตสลังสงสัย อันมีอวิชชาญาโลภ ถือเอายังสังโยชน์หกตั๋ว ถัดแต่นั้นเจ้าก็ได้เถิงโสดาปัตติผลมรรคญาณ ปัจจเวกขณญาณ ลำเปิงหันยังอริยสัจธรรมตังสี่ โดยโสดาปัตติผลญาณ โดยปัจจเวกขณญาณว่าดังนี้ อิตัง ตุ๊กขัง อันว่าต้วนเตียวไปมาในสงสารอันนี้ก็เป๋นตุ๊กข์ ก็เป๋นธรรมตั๋วร้ายอันหื้อบังเกิดยังตุ๊กข์ตังมวล ยังสังขารธรรมโอ อันว่าสังขารธรรมอันนี้คือนิพพานอันนี้ก็ดับเสียยังตุ๊กข์ ปฏิบัติยังกองอันนี้ก็เป๋นกองดับเสียยังตุ๊กข์ อภิชฌานี้ตั๋วเจ้าก็ฮู้ยิ่งดีนัก ก็บังเกิดยังวิปัสสนาญาณอันใสส่อง ถือเอาลักขณะญาณตังสาม เป๋นอารมณ์สิ่งเดียว ถัดแต่นั้นเล่า เจ้าก็ได้เถิงอนุโลมญาณ เวทนาญาณอันใสส่อง ถัดนั้นก็ได้เถิงสกิทาคา อันตัดเสียยังราคะ เล็งหันยังอริยสัจธรรมตังสี่ โดยสกิทาคา โดยสกิทาคามีมรรค เกิดโดยปัจจเวกขณญาณดวงใส อิตัง สังสารจักกัง อันว่าสังสารจักรอันนี้ก็เป๋นตุ๊กข์ ตัณหาธรรมตั๋วร้ายหื้อบังเกิดยังตุ๊กข์ สังขารธรรมอันดับเสียยังตุ๊กข์ อันว่ากองปฏิบัติอันนี้เป๋นกองปฏิบัติหื้อดับเสียยังตุ๊กข์แต๊แล แล้วเจ้าก็มาแขวดกฎหมาย ยังเกิดวิปัสสนาญาณโดยอันถือเอาลักษณะตังสามแห่งสังขารธรรมอันเป๋นอารมณ์ แต่นั้นเจ้าก็ได้เถิงอนาคามีมรรคญาณ มีอาก๋านอันตัดเสียยังกามราคะพยาบาท แต่นั้นเจ้าก็ได้เถิงอนาคามีผละญาณ ถัดแต่นั้นแถมเล่าเจ้าก็ได้เถิงยังปัจจเวกขณญาณ เล็งหันอริยสัจจะตังสี่ อันว่าสังสารจักรตังหลาย ตี้เกิดมาเป๋นคนนี้เป๋นตุ๊กข์ ส่วนตัณหาธรรมตั๋วร้ายก็หื้อบังเกิดตุ๊กข์ อันว่าสังขารธรรมคือนิพพานอันดับตุ๊กข์ กองปฏิบัติอันนี้เป๋นกองอันหื้อดับเสียยังนาตุ๊กข์ ต๋นเจ้าก็ฮู้ยิ่งนัก จึงบังเกิดวิปัสสนาญาณนั้น ถือลักษณะตังสามเป๋นอารมณ์ เมื่อปายลูนแต๊สิ่งเดียว ถัดแต่นั้นเจ้าก็ได้เถิงอนุโลมญาณและอรหันตมรรคญาณ คือผละอันขาวผ่องใสส่องงาม ถัดแต่นั้นแถมเล่า เจ้าก็ได้เถิงสัพพัญญูตญาณ เป๋นปฐมะแห่งผญาสัพพัญญูตญาณ เหตุละเสียแล้วบ่เศษสลอ ถัดแต่นั้นเจ้าก็ได้เถิงอรหันตผลญาณ ปัจจเวกขณญาณ โพธิสัตโต อันว่าโพธิสัตว์เจ้า คือว่าเจ้าสิทธัตถ์ก็เล็งหันยังอริยสัจธรรมตังสี่ โดยมรรคญาณอันนั้น โดยปัจจเวกขณญาณ ก็คือกล่าวว่าผญาสัพพัญญูตญาณ อันเล็งหันโดยดี ยถาภูตัง ต๋ามอันมี อันเกิดวิสุทโธ อันบริสุทธิ์โดยอาก๋านดังนี้ อันว่าก๋านต้วนเตียวไปมา ในวัฏฏะสงสาร อิตัง อริยสัจจัง อริยสัจจะอันนั้น พระอริยะเจ้าตังหลายก็เล็งหันว่าเป๋นตุ๊กข์โดยดี เปิงปลดแขวด ฮู้แล้วว่าตัณหาธรรมตั๋วร้าย อริยะเจ้าตังหลายหากเล็งหันแล้ว โพธิสัตโต ว่าเจ้าสิทธัตถ์ก็ปลดแขวดฮู้แล้ว ก็ได้เป๋นพระนาสัมมาสัมพุทธะ คือได้ตรัสยิ่งเป๋นสัพพัญญู เป๋นอุดมในโลก สะเทวะกัง เป๋นไปกับโดยเตวโลก อันเป๋นไปกับโดยมารพรหม สมณะพราหมณ์ และหมู่เตวดาและมนุษย์ตังหลาย อันว่าผญาอันเล็งหันก็เกิดมีแก่พระพุทธเจ้าโดยต๋นว่าดังนี้ อันว่าวิมุตติธรรม ป๊นจากสงสารแห่งกูปางสุดปางสอง ตะโตปะลัง ปายหน้าแต่นั้น อันว่าเจ้าสิทธัตถ์ก็นำเอาความจมจื้นยินดีเหนือแต้นแก้วปัลลังกา อันมีตี้เก๊าไก่เก๊าไม้สะหลีมหาโพธิ์นั้นว่า เนกจาติสังสารัง สันทาวิสัง อานิพพินตัง ขหากาลัง ขยะมัชฌะคาติ ตุกลา จ้างแป๋งเฮือนตวง อันว่ามึง อันว่ากูแสวงหายังมึง อันกูไปตันได้ ตรัสพญาสัพพัญญูตัญญาณเตื้อ ก็ลวดได้ต้วนเตียวไปมา ในวัฏสงสารมีหลายจาติล่วงแล้ว เกิดมาเป๋นตุ๊กข์อยู่ใจ๋ใจ๋ ดูกราจ้างแป๋งเฮือนตวง อันว่ามึงพญา อันกูหากได้หันมึงแล้ว มึงได้ยังเฮือน คือว่าขันธะตังห้า อันนี้เมื่อปายลูน อันว่าเครื่องเฮือนตังมวล คือต๋นคือตั๋วอันนี้ อันกูหากหักเสียแล้วแล อันว่ายอดจ่อฟ้ายองปี๋ อันกูริดอ้างเสียแล้วจิตตัง อันว่าใจ๋แห่งกูก็ได้เถิงนิพพาน อันปัจจัยบ่แต่งแป๋งได้ กูได้เถิงขยะญาณ อันเสี้ยงตัณหาธรรมตังหลาย ส่วนว่าโลกุตตระธรรมนั้น ก็ปรากฏเกิดมีแก่พระตถาคตะ เหตุใดกระตำเปียรมามากนักเนี่ย ในกาละเมื่อใดหะเว โดยแต๊อันว่าขีณาสาวะต๋นนั้นก็คือพระตถาคตะ กระตำเปียรร้อนแก่บาปอันล้ำเมิน โดยฌานก็มีแล จึงแฝดฮู้ธรรมอันเป๋นกับโดยเหตุ และบ่ใจ้เหตุความสลั้งสังกา ก็ล้ำงับกับหายไป ก็บังเกิดมีแก่พระตถาคตะในกาละเมื่อนั้นแล ปฐมยามแล้วห้องนึ่งก่อนแล อะถะโข ในกาละยามนั้น พระพุทธเจ้าต๋นนั้นก็ระนึกได้แล้วยังปุพเพนิวาสาห้องหลังอันเป๋นกับโดยอุปเทศสำแดงอันเกิดมาในชาตินึ่งเป๋นต้น มีใจ๋อันตั้งบริสุทธิ์มั่นแล้ว ขาวผ่องใสงาม บ่มีกิเลสปาปะธรรม บังเกิดใจ๋อ้วนอ่อนตั้งอยู่ในกรรมอันเป๋นกุศละ บ่ไหวหวั่นในโลกธรรมตังแปด เจ้าก็น้อมจิตใจ๋โดยผญาอันฮู้จุติปฏิสนธิแห่งสัตว์ตังหลาย ในมัชฌิมยามกลางคืนนั้นแล้วสิ่งเดียว ปะสิตวาก็เล็งหันนาสัตว์ตังหลาย อันตาด้วยต๋าทิพย์อันบริสุทธิ์ อันข้ามล่วงวิสัยแห่งต๋าและผญาแห่งคนและเตวดาโดยประก๋านดังนี้แลนา โหนโต ดูกราพราหมณ์เปื้อนเจ้าเฮา อันว่าสัตว์ตังหลายอันประกอบไปโดยกรรมอันร้าย เป๋นก๋ายทุจริต วจีทุจริต มโนทุจริต สัตว์ผู้นี้กันว่าม้างปัญจขันธ์ตังห้าประก๋าน ต๋ายไปปายหน้าก็ได้ไปเกิดในนรก เสวยตุ๊กข์ในอบายตังสี่ประก๋านนึ่ง ฝูงสัตว์อันประกอบไปโดยก๋ายสุจริต วจีสุจริต มโนสุจริต กันว่าม้างปัญจขันธะตังห้า ก็ได้เมือเกิดในสุคติอันเป๋นตี้แล้วแล พระพุทธเจ้าแขวดฮู้แล้วยังสัตว์ตังหลาย อันพ่งเกิด อันพ่งต๋าย ตั๋วถ่อย ตั๋วยิ่ง ตั๋วผาณีต มีวรรณะอันงาม มีวรรณะอันผางร้ายตั๋วไปสู่ตี้ร้าย ตั๋วไปสู่ตี้ดี ก็เพราะว่ากรรมแห่งเขาแล ในเมื่อพระพุทธเจ้าได้อนุตตรสัมมาสัมโพธิญาณแล้ว มุทุภูเต ก็มีใจ๋อ้วนอ่อนสุขุมาล ตั้งในกุศลกรรมอันบ่หวั่นไหวในโลกธรรมตังแปดประก๋าน มีญาณอันฮู้ตี้สุดตี้เสี้ยงแห่งธรรมตังหลาย มัชฌิมยามในก๋างคืนนั้นแล้วแล ผัดนั้นก็แผดฮู้สังขารธรรม อันบ่มั่นบ่เตี้ยง อันต้วนเตียวไปมาในสงสาร มีวิชชาเป๋นปัจจัย วิญญาณมีสังขารเป๋นปัจจัย นามรูปมีวิญญาณเป๋นปัจจัย อายตนะหกมีนามรูปเป๋นปัจจัย ผัสสะมีสลายตนะเป๋นปัจจัย เวทนามีผัสสะเป๋นปัจจัย ตัณหามีเวทนาเป๋นปัจจัย อุปาทานะมีตัณหาเป๋นปัจจัย ภวะมีอุปาทานะเป๋นปัจจัย จาติเกิดมาใจ้ใจ๋มีภวะเป๋นปัจจัย ความเฒ่าแก่ค่ำชรา ความต๋าย ความโศกตุ๊กข์ ความร่ำไร ความเสียใจ๋ อันเกิดมีมาก็เพราะมีจาติเป๋นปัจจัย เหตุอันหื้อบังเกิดแห่งตุ๊กข์ตังมวลก็มีโดยประก๋านดังนี้แลหนอ สังขาระนิโรโธ ก๋านดับยังราคะก็เสร็จสลอด ดับอวิชชาแต๊สิ่งเดียว ดับยังวิญญาณ ดับสังขาร ดับนามรูปวิญญาณ ดับอายตนะตังหก ดับยังนามรูปวิญญาณ ดับเสียยังอายตนะหก ดับเสียยังนามรูป ดับผัสสะ ดับเสียยังอายตนะหก ดับเสียยังเวทนา ผัสสะนิโรโธ ดับยังผัสสะ ตัณหานิโรโธ ดับเสียยังตัณหา เวทนานิโรโธ ดับเสียยังเวทนา อุปาทานะนิโรโธ ดับยังอุปาทานะ ตัณหานิโรโธ ดับยังตัณหา ภวะนิโรโธ ดับยังภวะ อุปาทานะนิโรโธ ดับเสียยังอุปาทาน ดับเสียยังจาติ ภวะนิโรโธ ดับเสียยังภวะ ส่วนว่าความเฒ่าแก่ค่ำชรา ความต๋าย นิรุชฌันติ ก็ดับไป จาตินิโรโธ เหตุว่าดับเสียยังจาติแห่งหมู่ของตุ๊กข์ตังมวล ก็มีโดยประก๋านดังกล่าวมานี้แลหนอ พระพุทธเจ้าอาศัยวิปัสสนาญาณ คือว่าผญาอันผายเป๋นดังแก้วลำเปิง ดูยังปัจจัยยก๋านอันเป๋นก่อนหน้าไปใจ้ใจ๋ โหนโต ดูกราพราหมณ์เปื้อนจาวเฮาตังหลายเหย ว่าสังขารธรรมนี้นา มันบ่มั่นบ่เตี้ยงเลย เป๋นตุ๊กข์บ่ใจ้ตั๋วต๋น แต๊จริงแล ถัดนั้นเจ้าก็ได้เถิงอนุตตรญาณ โคตรภูญาณ โสตาปัตติผลญาณ ตัดเสียยังกามราคะพยาบาท และได้เถิงโสตาปัตติผลญาณ ปัจจเวกขณญาณ เล็งหันยังสัจธรรมตังสาม โดยปัจจเวกขณญาณสิ่งเดียว อันว่าสังขารจักรอันต้วนเตียวไปมาในวัฏสงสารเป๋นตุ๊กข์ตัณหา ทำตั๋วร้ายหื้อบังเกิดตุ๊กข์ ส่วนสังขารธรรมคือนิพพาน เป๋นตางดับตุ๊กข์ตังมวลบ่หื้อเศษสลอด กองปฏิบัติอันนี้เป๋นกองปฏิบัติดับเสียยังตุ๊กข์ตังมวล พระพุทธเจ้าก็บังเกิดวิปัสสนาญาณ คือว่าลักษณะตังสามเป๋นอารมณ์ ถือเอาแล้วถัดแต่นั้นก็ได้เถิงยังอนุโลมญาณ เถิงสกิทาคา ตัดยังราคะ กามราคะ พยาบาทได้แล้ว ถัดแต่นั้นก็ได้เถิงสกิทาคามีผละญาณ แล้วได้เถิงปัจจเวกขณญาณ ได้หันยังอริยสัจธรรมตังสี่โดยปัจจเวกขณญาณ ดวงนั้นว่าดังอั้น อันว่าสังสารจักรอันต้วนเตียวไปมาในวัฏฏะสงสาร เป๋นตุ๊กข์ยิ่งนัก ตัณหาตั๋วร้ายหื้อบังเกิดยังตุ๊กข์ อันว่านิพพาน เป๋นตางหื้อดับเสียยังตุ๊กข์ ต๋นเจ้าได้ตรัสฮู้ยิ่งนัก หื้อบังเกิดวิปัสสนาญาณ อันถือลักษณะตังสามเป๋นอารมณ์ เมื่อปายลูนนั้นเล่า ถัดแต่นั้นก็ได้เถิงอนุโลมญาณ เวโวทนญาณ อนาคามีญาณ อันตัดเสียยังกามราคะและพยาบาทเป๋นต้น ถัดแต่นั้นก็ได้เถิงอนาคามีผละญาณ โดยมรรคสิ่งเดียวแต๊แลนา ภะคะวา อันว่าพระพุทธเจ้าอภิชานิโต ได้ตรัสฮู้ยิ่งนัก หื้อบังเกิดยังวิปัสสนาญาณ โดยอันถือลักษณะญาณตังสองเป๋นอารมณ์ เมื่อปายลูนถัดนั้นก็ได้เถิงอนุโลมญาณ โวทนญาณ คือผญาอันใสส่องผ่องขาวงาม ถัดแต่นั้นก็ได้เถิงสัพพัญญูตญาณ อันละเสียยังอาสวะ คือว่าใจ๋อันฟุ้งซ่านและอวิชชาตังมวล และสังโยชน์อายตนะหก นิวรณธรรมห้าประก๋าน บ่หื้อหลอ ถัดแต่นั้นก็ได้เถิงอรหันตมรรคผละญาณ ปัจจเวกขณญาณ ได้ล้ำเปิง หันยังสัจธรรมตังสี่ประก๋าน โดยมรรคญาณ ปัจจเวกขณญาณ กล่าวคือว่าผญาอันเล็งหันโดยประก๋านสันใด อิตังสังขารัง ก๋านอันต้วนเตียวไปมาในวัฏฏะสงสารเป๋นตุ๊กข์ อันอริยสัจจะนี้ อริยะเจ้าตังหลาย หากแผดกฎหมายฮู้ยังตัณหาตั๋วร้ายก็เป๋นตุ๊กข์ อันอริยะเจ้าเปิงละเสียโขปนะ มีโดยนาแต๊ ตุ๊กขสัจจะอันนี้ อันอริยะเจ้าเปิงละเสีย ตุ๊กขสมุทัยสัจจะ เจ้าตังหลายละเสียแล้วสังขาตธรรมคือนิพพาน จื้อว่าตุ๊กขนิโรธอริยสัจจะ อันอริยสัจจะเจ้าเปิงละเสียโดยมีแต๊แล ทุกขนิโรธสัจจะ อันอริยะเจ้ากระตำเมื่อแจ้งแล้ว อันว่าเกิดกองปฏิบัติอันนาป๊นจากตุ๊กข์ จื้อว่าตุ๊กขนิโรธคามินี เป๋นกองปฏิบัติหื้อป๊นจากตุ๊กข์อันนี้ อันอริยะเจ้าเปิงจ๋ำเริญตุ๊กขนิโรธคามินีอันนี้ โดยอันอริยะเจ้า ล้ำเปิงแต๊แล พระพุทธเจ้าก็ฮู้ยิ่งนัก ตรัสยิ่งนักแล้ว เป๋นสัพพัญญูตญาณ เป๋นอันอุดมยิ่งนักในกาละนั้น อันเป๋นกับโดย เตวดามารพรหม และอันจักเป๋นกับโดยสมณะพราหมณ์และสัตว์ตังหลาย อัฏฐะ เมื่อดังอั้น พญาอันเล็งหันแจ้ง ก็เกิดมีแก่พระพุทธเจ้าว่าดังนี้ ธรรมอันป๊นจากสงสาร หากเกิดมีแก่กู จาตินี้เป๋นจาติปางสุดปางซ้อย อันจักเกิดมาสู่โลกปายหน้า บ่มีแก่กูและปายหน้า แต่นั้นพระพุทธเจ้าก็นำเอามายังอุตานะ ความจมจื้นยินดีเหนือแต้นแก้วปัลลังกา แทบเก๊าไม้สาลีมหาโพธินั้น อเนกจาติ ขยมัชฌคาติ ดูกราจ้างแป๋งเหิน คือว่าความใบ้ ตวัง อันว่ามึง มายา อันกู ขเวสันโต หากแสวงหามึง ปางเมื่อไปได้ตรัสพญาสัพพัญญูตญาณ ลวดต้วนเตียวไปมาในวัฏสงสารหลายจาติอันมาก อันเกิดมาอยู่ใจ๋ใจ๋ หากเป๋นตุ๊กข์กูหากได้ฮู้หันแล้ว บัดนี้มึงบ่ได้กระตำเรือน คือต๋นกูอันนี้แล เมื่อปายลูนเล่าแล อันว่าเครื่องเรือนตังมวล คือว่าตั๋วกูนี้ บัดนี้กูหากม้างเสียแล้ว อันว่ายอดยองปี๋ กูก็ได้ลีดม้างแล้ว ใจ๋แห่งกู วิสังขาตัง ได้เถิงยังนิพพานนั้น ปัจจัยบ่แต่งแป๋งใจ๋ อาหัง อันว่ากูก็ได้เถิงยังว่าหมดเสี้ยงตัณหาธรรมตังหลาย ก็เกิดมีแก่ต๋นกู พระตถาคตต๋นกระตำเปียร หื้อร้อนแก่บาปอันดียิ่งนัก พระตถาคตก็แขวดกฎหมาย ฮู้ยังปัจจยธรรมอันหมดเสี้ยงสลั้งสงสัย หากลำงับหื้อหายไปได้แก่กู ตถาคตดับไปเสียเสี้ยง ก็มีในกาละมัชฌิมยามเต้านี้ก่อนแล อะถะโข ในกาละยามนั้น โส ภะคะวา อันว่าพระพุทธเจ้าก็ได้กระตำจิตใจ๋ไว้ ปฏิจจสมุปปาทัง อนุโลมปฏิโลม เป๋นอนุโลมและอนุโลมในปัจฉิมยามใก้รุ่งนั้นสิ่งเดียว อวิชชาญะปัจจยา อันว่าสังขารธรรมอันต้วนเตียวไปมา ในวัฏสงสาร มีอวิชชาเป๋นปัจจัย วิญญาณมีสังขารเป๋นปัจจัย นามรูปมีวิญญาณเป๋นปัจจัย สลายตนะมีนามรูปเป๋นปัจจัย ผัสสะมีอายตนะหกเป๋นปัจจัย เวทนามีผัสสะหกเป๋นปัจจัย ตัณหามีเวทนาเป๋นปัจจัย อุปาทานมีตัณหาเป๋นปัจจัย ภวะมีอุปาทานะเป๋นปัจจัย จาติอันจาติเกิดมา มีภาวะเป๋นปัจจัย ความเฒ่า ความต๋าย ความโศก ตุ๊กข์ร่ำไร ความตุ๊กข์ใจ๋ มีจาติเป๋นปัจจัย กิริยาอันบังเกิดยังกองตุ๊กข์ตังมวลก็ปรากฏมีอันสันนี้แลหนอ พระพุทธเจ้าฮู้อัตถะแห่งกองอันดับแห่งตุ๊กข์ตังมวลสันนั้นแล้วก็มีความจมจื้นยินดีในปัจฉิมยามใก้รุ่งสว่างแจ้งว่า อเนกจาติ ดังนี้เป๋นต้น ดูกราจ้างแป๋งเฮือน ตวัง อันว่ามึงมหา อันกูผู้แสวงหายังมึง อหัง อันว่ากูบ่ได้ ตรัสพญาสัพพัญญู ก็ลวดได้ต้วนเตียวไปมาในวัฏสงสารเสี้ยงจาติหลายอยู่ใจ๋ใจ๋ ก็เป๋นตุ๊กข์ ดูกราจ้างแป๋งเฮือน ตวัง อันว่ากูได้หันแล้ว มึงจักกระตำยังเฮือน คือขันธะตังห้า มีเมื่อปายโลน ตังหลายเหล่านั้นเล่าจะแลนา อันว่าเครื่องเฮือนตังมวล คือกิเลสปัญหา กูก็หากหักเสียแล้ว อันว่ายอดจ้อฟ้ายองปี๋ หากได้รีดม้างเสียแล้ว ใจ๋แห่งกูก็ได้เถิงนิพพาน อันปัจจัยบ่แต่งแป๋งใจ๋ อหัง อันว่ากูก็หากได้เถิงขยะญาณนั้นเสี้ยงโดยตัณหาตังหลาย อันว่าโลกุตตรธรรมก็เกิดมีแก่ต๋นกู พระตถาคตะต๋นกระตำปิยะ อันเป๋นเปียร อันเป๋นปิยะแก่คนและเตวดาตังหลาย อันกระตำเปียรหื้อร้อนแก่บาป มักว่าล่ำเปิงดูฌานยะถา อันนั้นแลมีเมื่อใดโดยเตจะแต๊แลนา ขีณาสวะ คือว่าต๋นกูพระตถาคตะก็ก๋ำจัดเสียแล้วยังหมู่คนและเสนามาร ดุจจะดังพระอาทิตย์ก๋ำจัดยังกีบฟ้าเมฆในอากาศก๋างหาว ก็เปล่งรัศมีดูรุ่งเรืองงามโดยประก๋านดังนี้แล พระตถาคตะก็ส่องใสงามมี บ่มีมลมลทินภายนอกมาติดต๋น คือว่าหาความสะหลั้งสังกาบ่ได้ ต๋นพระก็ได้เถิงฝั่งก้ำหน้าแห่งปิฎกะตังสามโดยกองอันจอบ ส่วนปาปธรรมอันแน่นอันหนาบ่มีแก่พระตถาคตะก็ยิ่งอยู่สุขสำราญ ในวิเวกตังหกประก๋าน ด้วยปีติยินดีมีธรรมหากได้ลำงับแล้ว ก็ได้เล็งหันยังนิพพานฝั่งไปหน้า หาความเคืองเคียดบ่ได้ พระก็สั่งล้อมรักษา เกิดมามีจีวิตอันปราศจากจราคะ อยู่เสวยสุขในโลก อหัง อันว่ากู ก็จักไปสู่เมืองปาราณสี เปื้อจักหื้อธรรมจักรอันว่าจักสำแดงหนตางคือนิพพาน อหัง อันว่ากู ก็จักได้ผจญแป๊ดับเสียยังกิเลสปัญหา พระพุทธเจ้าต๋นประกอบไปโดยกรุณาหาตี้สุดบ่ได้ เจ้าก็บำเพ็งปารมี 30 ทัศเสี้ยงสี่อสงไขย ปายแสนมหากัป ได้ตรัสพญาสัพพัญญูเป๋นพระแล้ว อหัง อันว่าข้า นะมามิ ก็น้อมไหว้ปาทะตังกู้แห่งพระพุทธเจ้าต๋นนั้น อันว่ากู ก็ไหว้ยังคุณตังมวลนั้น หันมาปานนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ใน พุทธปารูปมาปูปัมหิ ในพุทธปิมปาสารูปเจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ได้เถิงสัพพัญญุตญาณในกาละเมื่อใดดังอั้น ตังญาณัง อันว่าญาณอันนั้น อันหาตี้สุดบ่ได้ ติฏฐันตุ จุ่งมาตั้งอยู่ในพุทธรูปเจ้าและขะหม่อมจอมหัวแห่งศรัทธาคนฟังตังหลาย ตราบต่อเต้าศาสนานี้เต๊อะ อันว่าปฏิสัมภิทาญาณก็ดี อันว่าสังขาราชาลณญาณก็ดี อาเสวสารัชญาณสี่ก็ดี มัคคญาณ 40 ดวง มีวัตถุ 37 ก็ดี อันว่าญาณตังมวล สมุหันติ จุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาตังหลาย อันว่าสมาธิก็ดี วิมุตติธรรมก็ดี แห่งพระพุทธเจ้าต๋นนั้น อนันตา หาตี้สุดบ่ได้ สัพเพเต หมู่กุณตังมวลฝูงนั้น ติฏฐันตุ จุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาตังหลาย ยาวะสาสนัง ตราบเสี้ยง 5,000 พระวัสสานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋นตรัสฮู้ยังไญยธรรมตังมวล แตบเก๊าไม้สะหลีมหาโพธิ์ในสัตตะหัวตี้ ในกาละเมื่อใด โส ธัมโม อันว่าโลกุตตรธรรมอันนั้น จุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาตังหลาย ตราบ 5,000 พระวัสสานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ปุทโธ อันได้ตรัสผญาสัพพัญญูตญาณอันเป๋นพระแล้ว ยะถา ในกาละเมื่อใด อิทธิปาฏิหาริย์อันสำแดงเปื้อตัดเสียยังกำสะลั้งสังกาแก่คนและเตวดาตังหลาย ติฏฐันตุ จุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาคนฟังตังหลาย ในกาละตุ๊กเมื่อเต๊อะ พระพุทธเจ้าต๋นใด อันเนรมิตยังเจติยะลูกนึ่ง เปื้อหื้อเป๋นตี้สักการะปู๋จาไหว้สาแห่งคนและเตวดาตังหลาย บนแป้นแก้วปัลลังการ ปื้นเก๊าไม้มหาโพธิคุณอันนั้น จุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาตังหลาย ตราบเสี้ยง 5,000 พระวัสสานี้แด่เต๊อะ พระพุทธเจ้าบ่ได้ละเสียยังกุณอันใด จังกะมันตัสสะ อันเตียวโจ๋มขม ขอกุณอันนั้นจุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาคนฟังตังหลาย ตราบต่อเต้ารอด 5,000 พระวัสสานี้แด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า อนุสะเรนตั๋วระลึกฮู้แล้วยังอภิธรรมาเจ็ดกัมภีร์ในเรือนแก้วถ้วนเจ็ด อันญาณอันใดตังญาณา อันว่าญาณอันนั้น ติฏฐันตุ ขออาราธนาจุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาคนฟังตังหลาย ตราบเสี้ยง 5,000 พระวัสสานี้แด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ได้ตรัสฮู้แล้วยังกุณอันใด แตบเก๊าไม้อาชปาลานิโคตถ้วน 7 วัน กุณแห่งพระพุทธเจ้าต๋นนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในขะหม่อมจอมหัวแห่งศรัทธาคนฟังตังหลาย ตราบเสี้ยง 5,000 พระวัสสานี้เต๊อะ กุณอันใดอันพระพุทธเจ้าได้บำเพ็งตี้สัจจะมุสะมุจลินทะถ้วน 7 วัน ตังกุณัง ขออาราธนากุณอันนั้นจุ่งมา ตั้งอยู่เหนือขะหม่อมจอมหัว แห่งศรัทธาตังหลายตลอดเสี้ยง 5,000 พระวัสสานี้แด่เต๊อะ พุทโธ อันว่าพระพุทธเจ้า กลับคืนมาสู่ตนอาชาปารานิโคตแล้ว บังเกิดใจ๋มักใค่เตสนาธรรม 84,000 ขันธ์ธรรมตังมวลฝูงนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในพุทธปิมปาสารูปเจ้า ยาวะสาสนัง ตลอดเสี้ยง 5,000 พระวัสสานี้เต๊อะ ประก๋านนึ่ง ขอมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาตังหลายแด่เต๊อะ มหาพรหม อันเข้าไปอาราธนาพระพุทธเจ้าเตสนาธรรม ติฏฐันตุ จุ่งมาตั้งอยู่ในขะหม่อมจอมหัว แห่งศรัทธาคนฟังตังหลายตลอดเสี้ยง 5,000 พระวัสสานี้เต๊อะ พระพุทธเจ้าเสด็จไปสู่เมืองปาราณสีเตสนาธรรม อันจื้อว่าพระธรรมจักรด้วยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธา คนฟังตังหลายนี้แด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าอยู่จ๋ำวัสสา มิคทายวันนั้น หื้อยังเจ้ายัสสะกุมาร หื้อได้บวชแล้วด้วยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธรูปเจ้านี้แด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าเตสนาสั่งสอนยังปริพาชกะ มีอุรุเวละ กัสสปะเป๋นต้น ปี้น้องกับตังบริวาร ญาเณนะ ขอญาณอันนั้นจุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัว แห่งศรัทธาคนฟังตังหลายใน 5,000 พระวัสสาแด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าเสด็จไปสู่เมืองกบิลพัสดุ์ เปื้อสั่งสอนหมู่ญาติกา สำแดงยมกะปาฏิหาริย์ สยองขึ้นไปสู่ปตุละอากาศก๋างหาว เตียวจมขมแก้วในอากาศ อันแล้วโดยแก้วบริสุทธิ์วันนั้น ด้วยญาณอันใด ขออาราธนาญาณอันนั้นจุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัว แห่งศรัทธาตังหลาย ตลอด 5,000 พระวัสสานี้แด่เต๊อะนา มหาสารีบุตรเถรถามพุทธจารี พระพุทธเจ้าจึงเตสนายังจริยาปิฎกะด้วยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธรูปเจ้า และเหนือขะหม่อมจอมหัวแห่งศรัทธาตังหลาย ตลอด 5,000 พระวัสสานี้แด่เต๊อะนา โส ภะคะวา พระพุทธเจ้าผจญแป๊มาร เสด็จลงมาจากอากาศมานั่งอยู่เหนืออาสนะ อันผาเสริฐตี้เก๊าไม้ม่วง แล้วเตสนาธรรมแก่จาวสากยราชตังมวล เปื้อหื้อเขาตังหลายไหว้ต๋นด้วยญาณอันใด ขอญาณอันนั้นก็จุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาตังหลายนี้ละแลนา โส ภะคะวา พระพุทธเจ้ายังหาฝนโบกขรพรรษ ก็เตสนายังมหาเวสสันตรจาตกะในกาละนั้นด้วยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่เหนือขะหม่อมจอมหัวแห่งศรัทธาคนฟังตังหลายตลอด 5,000 พระวัสสานี้แด่เต๊อะ ตะตา ในกาละยามนั้น พระ พุทธเจ้าก็เสด็จไปสู่เมืองสาวัตถี ยั้งอยู่ในป่าเจตวันอาราม พระก็มี ต๋นมีมหากรุณาธิคุณ ก็ฮับเอาอารามแห่งนายอนาถปิณฑิกะเศรษฐี ก็เตสนาธรรมโผดคน และเตวดาตังหลายตังญาณัง อันว่าญาณอันนั้น ตังหลายตังมวลฝูงนั้น ขอญาณอันนั้น ติฏฐันตุ จุ่งมาตั้งอยู่เหนือกระหม่อมจอมหัวแห่งศรัทธาคนฟังตังหลาย พระพุทธเจ้าได้เตสน์เตสนาธรรม อันเป๋นหิตะเป๋นคุณแก่สัตว์ตังหลาย ตังธัมมัง ขอธรรมตังมวลฝูงนั้น จุ่งมาตั้งอยู่เหนือกระหม่อมจอมหัว แห่งศรัทธาตังหลาย ตลอดต่อเต้า 5,000 พระวัสสานี้เต๊อะ พุทโธ พระพุทธเจ้ากระตำพุทธวรกิจอันผาเสริฐ ก็เตสนาธรรมอันผาเสริฐ อันโดยบ่เสร็จตลอด พระก็ตั้งไว้แล้วยังกุลบุตรบวชอยู่ในกองผาเสริฐ เป๋นปฐมหัวตี เตโว เตวดาตังหลายก็ดี ยังคนตังหลายก็ดี อันเป๋นกับโดยอินตาพรหมมาร เป๋นกับโดยมารและเตวบุตรมาร ขอเตวดาตังหลายผู้รักขันตุ จุ่งมาอยู่รักษา ยังศรัทธาตังหลายอันฟังยังธรรมเตสนา สะธาตุกัง เป๋นกับโดยธาตุ สาสนัง เป๋นกับโดยศาสนา ตลอดยัง 5,000 พระวัสสา อัฏฐายะ เปื้อเป๋นปัญโญชนะแก่คนและเตวดาตังหลาย ตลอด 5,000 พระวัสสานี้แด่เต๊อะ ทัสสะวาระญาณัง พุทธาภิเศษมัตตัง กิริยาอันได้กล่าวแก้ไขยังธรรมดวงจื้อว่า พุทธาภิเษกอันประกอบพระด้วยคาถาว่าได้ 38 พระคาถา ก็บังคมสมเร็จเสด็จ ศรัทธาเฮาต้านตังหลาย ได้ฟังพระธรรมเตสนาพุทธาภิเษก ฉบับพิสดาร อันมีก๋านลำดับญาณและอาราธนาเรียกญาณ อาตมาภาพได้เรียกยังญาณตังหลาย อันพระพุทธเจ้าได้ตรัสผญาสัพพัญญู ตี้ปื๊นเก๊าไม้มหาโพธิ์ไทรแล้ว ไปในสัตตมหาปถาน ถึงเจ็ดแห่ง แห่งไหน 7 วัน 7 วันก็ได้ยังญาณตังหลายฝูงนั้น เอามาตั้งอยู่เหนือกระหม่อมจอมหัว แห่งศรัทธาตังหลาย ก็เป๋นตี้บัวละมวลแล้ว 1 ชั่วโมงกับ 10 นาทีเต็มๆ ตี้ต้านตังหลาย ได้ฟังพระธรรมเตสนา อันจื้อว่าพุทธาภิเษก จบลงไป ก็ด้วยวันนี้ต้านผู้อำนวยก๋านสถานีได้แจ้งเอาไว้ว่า คือจักยาว ตั้งแต่ตี 5 ยัน 7 โมง บ่าเดี่ยวนี้ใจ๊เวลาของสถานีมาชั่วโมงป๋าย ได้เตสน์เตสนาธรรมในทำนองร้อยแก้ว หื้อต้านตังหลายได้ยินได้ฟัง เป๋นตี้บัวละมวลลงไป ต่อไปนี้ก็จะอู้เอ่ยสารงานบุญและสัพเพเหระ หื้อต้านตังหลายได้ฟังเป๋นประโยชนะแก่ต๋นตั๋ว จีวิตครอบครัวต้านตังหลายสืบไปไปหน้า โดยตะวานี้กับวันนี้ โรงพยาบาลสงฆ์ อันมีคณะสงฆ์จังหวัดเจียงใหม่ ฝ่ายธรรมยุตและมหานิกาย ร่วมกับคณะแพทยศาสตร์ โรงพยาบาลมหาราชนครเจียงใหม่ เปิ้นได้จัดงานทำบุญตอดผ้าป่าประจ๋ำปี๋ ในแต่ละปี๋ เมื่อเถิงวันตี้ 9 ตี้ 10 กรกฎาคม ก็จะปากั๋นระดมทุน เปื้อเอาไปเป๋นก๋องทุนโรงพยาบาลสงฆ์แห่งโรงพยาบาลมหาราชนครเจียงใหม่ ร่วมกับคณะแพทยศาสตร์มหาวิทยาลัยเจียงใหม่เนี่ย ก็ตั้งก๋องทุนไว้ก๋องนึ่ง เป๋นก๋องทุนสงฆ์อาพาธ ซึ่งได้ใจ๊เงินดังกล่าว เอาเป๋นก้าหยูกก้ายา ก้าอุปกรณ์ ก้าวัสดุตางก๋านแพทย์ มาฮักษาตุ๊เจ้าตังหลาย ตี้เดินทางมาจาก 17 จังหวัดภาคเหนือ ปี๋ละ เฉลี่ยแล้วนะ ปี๋ละบ่ต่ำกว่า 20,000 รูป 20,000 ต๋น ใน 20,000 รูป 20,000 ต๋น ตี้เดินทางมาจาก 17 จังหวัดภาคเหนือเนี่ย ได้มีก้าใจ๊จ่ายดูแลอุปัฏฐากฮักษา อุปถัมภ์บำรุงตุ๊เจ้าตังหลายตี้ป่วยกว่า 20,000 รูปเนี่ย ปี๋ละบ่ต่ำกว่า 40 ล้านเน่อต้านตังหลาย บ่ใจ้น้อยๆ สักกำ เฮาดูเหมือนว่า เอ๊ะ ตุ๊เจ้าตังหลายเนี่ย ฮักษาฟรี ไอ้ก๋านฮักษา ก๋านคอยดูแล ก๋านถวายความอุปัฏฐากอุปถัมภ์น่ะ ฟรี แต่ว่าวัสดุอุปกรณ์ตางก๋านแพทย์เนี่ย ต้านตังหลายก็ฮู้ก็หันอยู่ว่ามันราคาค่อนข้างจะสูง จึงเป๋นตี้มาของก๋านใจ๊จ่ายปี๋ละ 40 ล้านกว่าบาท คณะสงฆ์ตึงสองนิกาย พร้อมกับโดยคณะแพทยศาสตร์มหาวิทยาลัยเจียงใหม่ ป้อก๊า แล้วก็นายขายเศรษฐีคนมีเงินในจังหวัดเจียงใหม่ก็จึงรวมตั๋วกั๋นขึ้น โดยก๋านนำของพระเจ้าพระสงฆ์ตึงสองนิกายเนี่ย เกาะกุมลุมลาศรัทธาตังหลาย ปากั๋นระดมทุนในแต่ละปี๋ แต่ละปี๋ ตั้งแต่ปี๋ใดปี๋เบามาละ ก็สร้างมา ทำมา 8 ปี๋ละ ใน 8 ปี๋เนี่ย ต้านตังหลาย ลองเอา 40 ล้านไปคูณเนาะ เอา 40 ล้านไปคูณ 8 ปี๋ เสี้ยงไปอยู่ 320 ล้าน ก้าฮักษาพยาบาลตุ๊เจ้าตังหลายตี้เดินทางมาจาก 17 จังหวัดภาคเหนือเนี่ย 320 ล้านนี่ก็จึงคิดหาวิธีตี้จะระดมทุนเข้าไปเปาะเป๋นก๋องทุนใจ๊จ่ายเปื้อบรรเทาก้าใจ๊จ่ายของรัฐตี้อุดหนุนมาหื้อ ปี๋ไหนก็นักพ่องน้อยพ่อง จึงแบ่งกั๋น ตะวานี่วันตี้ 9 หน่วยงานต่างๆ ตี้อยู่ในอำเภอเมือง คณะแพทยศาสตร์ ปากั๋นเกาะกุมลุมลากั๋นตั้งผ้าป่า เมื่อเจ๊า เมื่องายนะ 9 โมงเกิ่ง ได้นิมนต์พระมหาเถระเก้าต๋นเก้ารูป มาเจริญพระพุทธมนต์เปื้อความเป๋นสิริมงคลต่อสถานตี้ แล้วก็ถวายภัตตาหารเพลกั๋น ในเวลาบ่ายโมงตะวาเนี่ย ต้านตังหลาย หน่วยงานต่างๆ ตี้ว่ามาตะเกียะ กับหัววัดต่างๆ จากอำเภอเมืองเนี่ย ปากั๋นตั้งต้น บางต๋นบางวัดก็มีกระซอง บางต๋นบางวัดก็มีต้น ก๋ำกั๋นเข้าไป หามกั๋นเข้าไป แห่แหนแตนแต๊ บางวัดศักยภาพเปียงปอก็เอาฟ้อนนำหน้า บางพ่องบางวัดศักยภาพบ่เปียงปอก็ตวยก้นเปิ้นไป อันนี้เป๋นประเพณีในปี๋ตี้ 8 อะ ประเพณีตอดผ้าป่าประจ๋ำปี๋ แล้ววันนี้วันศุกร์ตี้ 10 ในเวลา 9 โมง 9 โมงเป๋นต้นไปเนี่ย จ๋นเถิงเตี้ยง ก็จะเป๋นคณะสงฆ์อำเภอสันก๋ำแปง อำเภอสารภี อำเภอแม่ออน อ อำเภอหางดง อำเภอแม่ริม อำเภอดอยสะเก็ด อำเภอสันทราย อำเภอสันป่าตอง มาเต๊อะ อำเภอแม่แตง อำเภอแม่วาง ในอำเภอต่างๆ เนี่ย จะแห่องค์ผ้าป่า ก่อนตอนนี้ ตุ๊เจ้าตังหลายก็จะนำศรัทธาใผศรัทธามัน หรืออำเภอใผอำเภอมัน แล้วแต่ศักยภาพของเจ้าคณะอำเภอนั้นๆ ว่าจะปาเจ้าคณะตำบลต่างๆ แห่แหนแต๋นแต๊เข้าไปนักน้อยหมอกใด เพราะยามนี้เป๋นยามฝน แต่ว่าวันซืนก็ตก วันค่ำวันนี้ก็ตกตั้งแต่เจ๊ามาละ ว่าถ้ามันเป๋นฝนตกนักตกหนา ก็อาจจะลดคนลงไปต๋ามกาลต๋ามเวลา เพราะบางตี้บางต๋นบางต้านก็อยู่หนไก๋ไปหนยาก อันนี้แล้วแต่ดุลพินิจของเจ้าคณะอำเภอแต่ละอำเภอ เวลาบ่ายโมงแถมต้านตังหลาย ตั้งแต่บ่ายโมงเป๋นต้นไปจ๋นเถิงปู๊นน่ะ เวลาบ่าย 2 บ่าย 3 บ่ หัววัดต่างๆ อันมีอำเภอสะเมิง อำเภออมก๋อย อำเภอแม่แจ่ม อำเภอกัลยาณิวัฒนา อำเภอดอยเต่า อำเภอฮอด อำเภอเวียงแหง อำเภอจอมตอง อำเภอดอยหล่อ อำเภอเจียงดาว อำเภอป๊าว อำเภอไชยปราการ อำเภอฝาง อำเภอแม่อาย ทุกอำเภอตี้อาตมาภาพอู้มาเนี่ย เปิ้นจะแห่ต้นผ้าป่าเข้าไปตาน ทีนี้ในเวลาบ่าย 2 กับ 15 นาที เปิ้นจะทำพิธีทักษิณานุปทาน ถวายกุศลแด่พระสงฆ์ตี้มรณภาพ ระหว่างปี๋ 2568 69 บ้านเฮาฮ้องว่าต๋ายขำโฮงยา เปิ้นจะทำบุญหาตั้งแต่ปี๋ 68 เถิง 69 เนี่ย เปิ้นจะตานหื้อ เนี่ย มันเป๋นบุญเป๋นกุศลศรัทธาตังหลาย เถิงแม้ว่าตุ๊เจ้าตังหลายเหล่านั้นจะเป๋นตุ๊เจ้าบวชมาตั้งแต่น้อยก็ต๋าม บวชใหญ่ก็ต๋าม เป๋นตุ๊เจ้าขี้ปู๋บวชได้ 6-7 วันไปมรณภาพตี้หั้นก็ต๋าม เปิ้นก็บ่ได้รังเกียจเดียดฉันท์ตี้จะทำบุญถวายตานหื้อ เปิ้นก็จึงได้จัดทำบุญทักษิณานุปทานอุทิศส่วนกุศลหื้อแก่ตุ๊เจ้าตังหลาย ตี้ไปมรณภาพไปต๋ายตี้โรงพยาบาลหั้น ทีนี้ขยับไปในเวลาบ่าย 3 โมง 15 นาฬิกา เปิ้นก็จะเริ่มพิธีตอดผ้าป่าละ เจ้าคณะจังหวัดเจียงใหม่ ซึ่งฝ่ายธรรมยุตและมหานิกายนี่ก็จะได้ดำเนินก๋านมอบปัจจัยผ้าป่า ได้เต้าใดบ่ได้เต้าใด ก็จะมอบหื้อเจ้าหน้าตี้อันมีต้านผู้อำนวยก๋านโรงพยาบาลมหาราชนครเจียงใหม่ แล้วก็ผู้อำนวยก๋านโรงพยาบาลสงฆ์ตี้ได้จ้วยเหลือเฟือฟายกั๋น งานนี้มันเป๋นงานตึงภายในและภายนอก ต้านศรัทธาตังหลาย ภายในเปิ้นก็ขอได้รับเมตตาธรรมจากพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร จังหวัดเจียงใหม่ แล้วก็ขอรับเมตตาธรรมจากพระธรรมวชิรโกศล ตี้ปรึกษาเจ้าคณะภาค 7 วัดศรีโสดา พระเดชพระคุณพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 วัดเจ็ดยอด พระเดชพระคุณพระราชโพธิวรคุณ ด็อกเตอร์ ตี้ปรึกษาเจ้าคณะภาค 7 วัดพระธาตุดอยสะเก็ด พระอารามหลวง แล้วก็พระเดชพระคุณพระราชกิติสุนทร ตี้ปรึกษาเจ้าคณะภาค 7 วัดเจดีย์งาม ต้านพระศรีศิลปาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณพระมงคลวชิรานันท์ หลวงปู่วัดบ่อหลวง แล้วก็พระเทพวชิราธิบดี เจ้าคณะภาค 6 ภาค 7 ธรรมยุต วัดป่าดาราภิรมย์ พระเดชพระคุณหลวงปู่พระครูบุรีสารกานุรักษ์ ตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ หลวงปู่พระครูสุทธิญาณรังสี หลวงปู่พระครูสุนทรขัตติรัตน์ ตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ อยู่วัดอินทารามเจียงดาว วัดรังสีสุทธาราม แล้วก็วัดศรีเกิดในเวียงนี่ นอกจากนั้นกรรมการฝ่ายบริหาร ฝ่ายบรรพชิต ก็มีตั้งแต่หลวงป้อเจ้าคณะจังหวัด เจียงใหม่ หลวงป้อเจ้าคณะจังหวัดละปูน แล้วก็รองเจ้าคณะจังหวัดเจียงใหม่ รองเจ้าคณะจังหวัดละปูน แล้วก็ตี้ปรึกษาเจ้าคณะอำเภอ ตี้ปรึกษาเจ้าคณะจังหวัด แล้วก็เจ้าคณะอำเภอต่างๆ อันมีอำเภอเมืองสารภี สันก๋ำแปง แม่ออน ดอยสะเก็ด สันทราย แม่ริม แม่แตง เจียงดาว เวียงแหง ป๊าว ไชยปราการ ฝาง แม่อาย หางดง แม่วาง ดอยหล่อ จอมตอง ฮอด อมก๋อย ดอยเต่า แม่แจ่ม สะเมิง สันป่าตอง และกัลยาณิวัฒนา เป๋นเจ้าภาพ เป๋นผู้ดำเนินก๋าน อุปถัมภ์ฝ่ายคฤหัสถ์ ฝ่ายจาวบ้านก็มีศาสตราจ๋ารย์เกียรติคุณ นายแพทย์เกษม วัฒนชัย แล้วก็ผู้ว่าราชการจังหวัดเจียงใหม่ อธิการบดีมหาวิทยาลัยเจียงใหม่ ศาสตราจ๋ารย์เกียรติคุณ นายแพทย์อาวุธ ศรีสุขี แล้วก็นายกเหล่ากาชาด แล้วก็สำนักงานพุทธศาสนา สำนักงานวัฒนธรรมจังหวัดเจียงใหม่ ร่วมโดยจ้วยกั๋นเป๋นกรรมการอุปถัมภ์ ดังนั้นก็เจิญจวนศรัทธาเฮาต้านตังหลายเน่อ วันนี้ไปฮ่วมทำบุญสุนตานตอดผ้าป่าสามัคคี ตี้โรงพยาบาลสงฆ์แห่งโรงพยาบาลมหาราชนครเจียงใหม่ แล้วก็วันตี้ 12 แต่ว่าวันซืนมาละอู้กั๋นเรื่องไปตานเตียนตี้วัดห้วยงูใน แล้วจะประกอบพิธียกสัพพะทน เปื้อหนุนธาตุตังสี่ อันมีธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ยกขึ้นไปประดับเจติยะเจ้า ตี้ผู้มีจิตศรัทธาได้สร้างได้แป๋ง บ่าเดี่ยวนี้เป๋นตี้บัวละมวลแล้ว จะยกฉัตรกั๋น จะตานกั๋นในลำดับต่อไป แต่วันตี้ 12 เนี่ย วันอาทิตย์ตี้ 12 นี้ ในเวลาเตี้ยงเกิ่งเนี่ย เฮาต้านตังหลายจะทำพิธียกสัพพะทน ยกสัพพะทนขึ้นประดับ ขึ้นประดับบนเจดีย์ ดังนั้นก็ได้อู้ได้จ๋ากั๋นตะวันนั้น ปากั๋นไปตี้ห้วยงูใน ไปนั่งปึกษาหารือกั๋น ไปนั่งปึกษาหารือกั๋น ก็ได้ความออกมาละหลายอย่างหลายประก๋าน หลายอย่างหลายประก๋านนั้นก็คือได้อาราธนาพระเจ้าพระสงฆ์ พระรัฐฮัดใก้ในต๋ำบลสันทราย อำเภอฝาง แล้วก็ได้อาราธนาพระมหาเถระตี้มีอายุพรรษานักละ 80 กว่าพรรษาละ 80 กว่าปี๋ละ ก็ได้พิจารณากั๋น แล้วก็ได้ขออนุเคราะห์ต้านอาจ๋ารย์พระครูศรีรัตนคุณ ตุ๊เจ้าหลวงวัดโสภณารามห้วยงูในเนี่ย เป๋นผู้ออกฎีกานิมนต์ นิมนต์พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการจ๋ำนวน 10 รูป รวมตึงตั๋วต้านพระครูศรีตวยเนี่ย อันมีหลวงปู่พระครูศีลสังวรประภัส เจ้าอาวาสวัดดอยแก้ว ตี้ปรึกษาเจ้าคณะต๋ำบลแม่งอน อำเภอฝาง จะมาเป๋นพระสงฆ์พิธีรูปตี้นึ่ง รูปตี้สองก็ได้อาราธนาต้านพระครูวิสิทธิ์ ปุญญาภรณ์ วัดนันทาราม นันทาราม เจ้าคณะต๋ำบลสันทราย แล้วก็ได้อาราธนาต้านพระครูพัฒนสารโกศล ตุ๊เจ้าหลวงวัดต้นส้านสามัคคี ต้านบุญจันทร์ ซึ่งเป๋นรองเจ้าคณะต๋ำบลสันทราย มาเป๋นสงฆ์พิธี แล้วก็อาราธนาต้านพระครูวรานุวัฒน์ วัดโสตยาราม มาเป๋นสงฆ์พิธีแถมต๋นนึ่ง รูปตี้ห้า ต้านพระครูบวรธรรมสุนทร วัดสุนทราราม มาเป๋นสงฆ์พิธีรูปตี้ห้า รูปตี้หกก็ต้านพระครูศรีรัตนคุณ ตุ๊เจ้าหลวงวัดห้วยงูใน รูปตี้เจ็ด ได้อาราธนาต้านพระครูศรีสิทธิพิมล ด็อกเตอร์ เจ้าอาวาสวัดศรีบุญเรือง เจ้าสำนักเฮียนวัดศรีบุญเรือง แล้วก็รูปตี้แปด ต้านพระสมุ วุฒินันท์ชัย อัฏฐยุตโต ตุ๊เจ้าหลวงวัดศรีถ้อย แล้วก็รูปตี้เก้า ต้านพระปลัดพีรพงษ์ ธีระวังโส ตุ๊เจ้าหลวงวัดศรีมงคล แล้วก็รูปตี้ 10 ระวิทยาวชิรวังโส ตุ๊เจ้าฮักษาก๋านเจ้าอาวาสวัดสันต้นดู่ วัดสันต้นดู่ ตึงหมดกั๋น 10 รูปเนี่ย ได้อาราธนามาเป๋นสังฆะโผดเมตต๋า ก็ออกศรัทธาในงานนี้ งานยกสัพพะทนประดับเจดีย์ และเฮาจะตานเตียนตวยนะต้านตังหลาย แต่เจ๊าตุ๊ลุงเนี่ยได้ประกาศไปละ ต้านมหาสมชาติก็ประกาศไป ต้าน ผอ. วิทยุคลื่นสีขาวก็อู้จ๋ากับต้านตังหลายได้ใค่ตึงวันตึงวัน หลวงปู่ดอย ต้านพระอาจ๋ารย์สาธิต หลายๆ ต้าน หลายๆ ต๋น หลายๆ องค์ตี้ประกาศได้อู้ได้จ๋าเนี่ย หลวงป้อพระครูนิวิฐศีลสังวร ต้านอาจ๋ารย์พระครูปริยัติรัตนโชติ ก็ได้อู้ได้จ๋ากับเฮาต้านตังหลาย ต้านมหาเจ้าคณะอำเภอวังเหนือ วัดบรรพตสถิต ก็ได้อู้ได้จ๋ากับต้านตังหลาย หลวงปู่วัดปุ้นแหมลำปาง ก็ได้อู้ได้จ๋ากับเฮาต้านตังหลายมาโดยตลอดว่า จะจัดงานทำบุญตานเตียนส่วนนึ่ง ตานเตียนหื้อใผ ตานเตียนหื้อ 10 วัด ตี้กล่าวมาตะกี้น่ะ เฮาจะตานเตียน 10 เล่ม แต่วันนั้นเฮาปากั๋นไปหล่อตี้สถาบันธรรมาภิวัฒน์ โอ้ ก็คนนักคนหลาย ตั้งเก้าอี้ไว้ 2,000 บ่กุ้ม บ่มีตี้นั่งตี้เจ๊ากั๋น ต้องนั่งไปต๋ามตี้จะนั่งได้ เป๋นกะงอกกะแงะ นั่งกั๋นไป ก็หล่อกั๋นไปเรียบร้อย ได้ฮับเมตต๋าธรรมจากหลวงป้อพระครูสังวรศีลาภิรัตน์ โอ้ ตุ๊ลุงเปิ้นมีสมณะเมตต๋าศรัทธาตังหลาย เอาฟิล์มลุกจากแม่ก๊าสันป่าตองไปตั้ง เอาฟิล์มไปตั้งเสร็จ แหมวันไปหล่อ หล่อละเสร็จ แหมวันไปเก็บ ไปเก็บเอาฟิล์มมา เอาเตียน เอาขี้เผิ้งตี้เฮาต้านตังหลายหล่อกั๋นนะ เอาปิ๊กมาสันป่าตองนี่นะ ต้านตังหลาย บ่ใจ้เรื่องง่ายเนี่ย เอาใส่รถปิ๊กมาสันป่าตอง เอามาทำต๋ามวิธีกรรมของเปิ้น เอาน้ำแข็งเข้าใส่ในตั๋วถังรถ เอาดินน้ำมันเข้าตึดฮอยฮั่ว บ่หื้อน้ำแข็งได้ออก เอาน้ำเข้าใส่แถม เอาน้ำแข็งจะเป๋นสองกระสอบปู้นนะ เข้าใส่ในตั๋วถังรถ เอาน้ำเข้าใส่ เอาเตียนตี้เฮาหล่อวันตี้ 20 น่ะ ตึง 15 เล่ม 15 ต้นนั่นนะ ต้านตังหลาย เอาเข้าจุ่ม เอาเข้าแจ้ในตั๋วถังรถ เป๋นเวลาอยู่ 15 นาที เอาจุ่มเอาแจ้แล้ว 15 นาทีก็เอาออกมาแกะ แกะฟิล์มออก แต่วันนั้นเฮาต้านตังหลายหันกะต้อเอสซาลอนอยู่ตังนอกนะ ตังในนะมันเป๋นสแตนเลส เป๋นเบ้าหล่อเตียนสแตนเลส เอาตังน้อยๆ ลง เอาตังใหญ่ขึ้น แล้วก็ทำพิธีหล่อกั๋น เอามาเถิงวัดทรายมูลแล้ว ตุ๊ลุงก็มาแกะแบบ ทำความสะอาดแบบเสร็จแล้ว ก็เก็บฮักษาไว้ นอกจากแกะแบบฮักษาไว้ ทำความสะอาดแล้ว ฮักษาไว้แล้วก็ โอ้ มีสมณะเมตต๋า ตกแต่งต้นเตียนตี้เฮาต้านตังหลายหล่อน่ะ บางตี้มันก็สีดำดำแดงแดง บางตี้ก็เหลือง บางตี้ก็งาม บางตี้ก็บ่งาม อันตี้งามและบ่งามนั้นบ่ใจ้หยัง ขี้เผิ้งมันมาจากหลายตี้หลายตาง ศรัทธาตังหลาย ขี้เผิ้งนี้มันบ่ใจ้จะเหมือนกั๋นหมดหรอก บางคนนี่ โอ้ ข้าใค่ได้อานิสงส์แฮงเหลือเปิ้นน้อย บ่าเดี่ยวนี้มีขี้เผิ้งแต๊ ขี้เผิ้งตี้ตั๋วเก่า เอาน้ำหัว เอาไข่ไปเรียบร้อย มันเป๋นขี้เผิ้ง ก็เลยเอามาต้มเป๋นก้อนเป๋นโง่ เอาไปฮอมตวยเปิ้น บางคนไปซื้อขี้เผิ้งยังกาด ขี้เผิ้งแผ่นตี้เปิ้นเอาขายตี๋เตียนกั๋นนั่นนะ ได้นักได้น้อย บางคนก็ไปวัดไปวา ไปถามตุ๊เจ้าหลวง มีเตียนตี้เหลือต๋ามก็หา บางวัดก็บ่เหลือ มีก้าน้ำต๋าเตียน เอาใส่กระสอบมา บางตี้ก็ได้ก้าต้นเตียน บ่ได้ต๋าม เอาใส่กระสอบมา คณะทำงานก็ปากั๋นฟัก ปากั๋นเอาลงต้มในหม้อตึงหมด แต่ทีนี้ต๋อนเอาลงต้ม มันบ่มีวัสดุกรองอะ ต้านตังหลาย มันบ่มีวัสดุกรองขี้เยื่อ กรองสี กรองอะหยังตังหลายออก พอเอาไปหล่อแล้ว มันดำๆ แดงๆ อย่างใดก็มี แต่มันก็เป๋นไปต๋ามธรรมชาติ งามไปแหมแบบนึ่ง ตุ๊ลุงวัดทรายมูลมานั่ง นั่งเอามือเต๊ากางตั๋วเก่าว่า เอ๊ะ มันบ่งามดั่งใจ๋แน่ คือมันบ่งามดั่งใจ๋ตุ๊ลุง เยียะอย่างใดอย่างหื้อมันอย่างเดียวกั๋นหมด เพราะจะยกไปตานเมืองฝางปู้นก่อนะ บ่ใจ้ของใก้ๆ ก็เลยมาอู้มาจ๋ากับผู้ตี้เกี่ยวข้องวันนั้น เอาไปซื้อกระดาษว่าวสีเหลืองๆ บ่ เอามาห่อ แล้วก็เอาพลาสติกมาหุ้มตังนอกแหมกำ ด้วยความมีสมณะเมตต๋าวิริยะอุตสาหะของตุ๊ลุง พระครูสังวรศิลาภิรัตน์ ก็ปากั๋นแป๋งอะ แป๋งแล้วเสร็จ เอิ้นถามอาตมาว่า ตุ๊ลุงจะมาเอาเตียนไปตานห้วยงูในวันใด ตี้ถามมานี่ เพราะมีความสะหลั้งสังก๋าสองประก๋าน ประก๋านแรกคือ ใค่ฮู้วันเดือนปี๋ตี้จะมาเอา แล้วจะได้จัดเตรียมไว้หื้อ ประก๋านตี้สองคือ ผมเนี่ยบ่ล้ำได้อยู่ จะต้องไปตั้งแบบพิมพ์เตียนหื้อองค์การบริหารส่วนตำบลต่างๆ ตี้เปิ้นร้องขอมา โดยเฉพาะตี้โรงพยาบาลสันป่าตอง เปิ้นจัดทุกปี๋ เปิ้นขอผมไปตั้งแบบตั้งพิมพ์หื้อ เบ็ดเสร็จแถวปู้น ตี้เผิ้งปู้นน่ะ ผมก็เลยถามว่าจะมายามใด ติดต่อประสานงานกั๋นเสร็จ อาตมาก็บอกว่าผมจะไปวันตี้ 9 ต๋อนบ่าย ถ้าแล้วงานศพบนดอยเทพเสด็จ แล้วก็จะยกย่างย้ายขดค้ายไปละ จะเข้าไปตางละปูนตางเหมืองง่านี่ แล้วก็จะข้ามน้ำปิงไปตี้วัดทรายมูล สันป่าตอง ปากั๋นไปอะ อู้กั๋นไปติ๊กๆ คนขับรถเสียล้ำ ล้ำซอยล้ำกองปู้น ไปผดขัวใต้ปู้น บ่ข้ามขัวเหนือสักกำ เพราะเมาอู้กั๋น อู้กั๋นเรื่องเตียนเนี่ย งามหุ บ่งามหุ เฮาจะเยียะจาใดต่อไปแถม ไปตะวานี่ ขนใส่รถตึง 15 เล่ม เอามาเรียบร้อย เตรียมไว้ละ แล้ววันพูก วันพูก 6 โมงเมื่อเจ๊าก็จะขนขึ้นไปเมืองฝางละ เอาไปวันพูก จะไปนอนปู้นจ้วยเปิ้นจัดก๋านจัดงาน จัดสถานตี้ ไปตั้งเตียนตั้งหยังรอศรัทธาอยู่ปู้น แล้วก็วันฮือวันตี้ 12 เนี่ย เจิญต้านตังหลายไปร่วมทำบุญสุนตานตวยกั๋นเน่อ ทีนี้อู้กั๋นวันนั้นว่าจะตานเมื่องาย หลายคนก็บอกว่าถ้าอยู่ลำปาง ถ้าอยู่เจียงใหม่เนี่ย ตานเมื่องายเปิ้นจะต้องได้ลุกขนาดเน่อ ถ้าอู้กำว่าลุกเจ๊านี่จะไปไหนนี่ ศรัทธาตังหลายนี่บ่ใจ้จะเหมือนกั๋น บางคนก็ตื่นเจ๊า บางคนก็ตื่นขวาย ก็เลยอู้จ๋ากั๋นว่า เอาอี้บ่ เฮาปั๋นใจ๋หาคนตังหลายตี้อยู่ไก๋ ปั๋นใจ๋หาเปิ้นตี้อยู่ไก๋ เฮาทำพิธีต๋อนบ่ายบ่ ต๋อนเจ๊าเฮาก็หื้อเปิ้นทำบุญสุนตาน เกี่ยวกับผูกผ้าแพสัพพะทนไป ปิดคำเป๋วสัพพะทนไป ต๋ามแต่วัดห้วยงูในจะดำเนินก๋านเจื้อใด แล้วสักเตี้ยงเกิ่ง เตี้ยงเกิ่งนี้เฮาก็ทำพิธี ประกอบพิธียกสัพพะทนแล้วตานเตียน ก็มาอู้มาจ๋ากั๋นว่า ถ้าเฮาลุกออกไปยกสัพพะทนก่อนแล้วปิ๊กมาตานเตียนเนี่ย คนมันบ่ถิม คนมันบ่มั่น บ่มั่นละ สมมุติว่าพระแก้วได้ดั่งหน้า ลุกไปแล้วเมาไปห้องน้ำ ก็มีแล้วหน้าเต๋มไปเหีย จะไปได้ไปนั่งตังหลัง อันนี้ประเด็นนึ่ง ประเด็นตี้สองคือคนตี้สูบบุหรี่จะอดบ่ได้ ต๋อนนั่งในหั้นขยาด ขยาด ขยาดสูบบุหรี่ พอได้โอกาสลุกไปแล้วก็ไปสูบบุหรี่ ปิ๊กมาแหมกำนี่บ่ใค่เข้ามาละ เพราะตะกี้ตั๋วได้นั่งตังหน้า บ่าเดี่ยวนี้จ๊าเมาไปสูบบุหรี่ จะปิ๊กมาบ่าลูนก็บ่มีตี้นั่งละ เอาอี้บ่ เอาลุกเตื้อเดียว นั่งแล้วลุกเตื้อเดียว ก็ตกลงกั๋นละ จึงมีก๋ำหนดก๋านออกมาดังนี้ งานทำบุญยกสัปปทนประดับพระธาตุเจดีย์ และงานถวายเตียนพรรษา วัดโสภณารามห้วยงูใน เลขตี้ 1 หมู่ตี้ 5 ตำบลสันทราย อำเภอฝาง จังหวัดเจียงใหม่ วันอาทิตย์ตี้ 12 กรกฎาคม 2569 เดือน 10 เหนือแฮม 13 ค่ำ 9 โมงเกิ่งเป๋นต้นไปเนี่ย จ๋นเถิงปั้วเตี้ยงเกิ่ง มวลชนศรัทธาตังหลายตี้มีโอกาสเดินทางไปเถิงก่อน ก็จะปู๋จาเด็ง ปู๋จากระดิ่ง เอาไปแขวนบนสัปปทน แล้วก็ปู๋จาเอาผ้าแพไปมัด ไปผูก ไปอธิษฐานจิต ว่าข้าได้มาทำบุญสุนตานตวยเปิ้นเนี่ย เถิงแม้ว่าเฮามีสตางค์บ่นัก บ่ได้เป๋นเจ้าภาพนักๆ อย่างเปิ้น เฮาก็จะปู๋จาเอาผ้าแพเนี่ย ไปผูกไปมัดสัปปทน แล้วก็จะเอาปู๋จาพระธาตุเจติยะเจ้าหลังเนี่ย ได้บรรจุพระธาตุ ได้บรรจุวัตถุมงคลตังหลายเป๋นธาตุโดยสมบูรณ์แล้ว ก็ยังเหลือแต่จะยกฉัตร บ่แน่ว่าเฮาจะมีอายุมั่นยืนยาว ได้อยู่ยกฉัตร ได้อยู่ตานปอยหลวงตวยเปิ้นก่อ มาวันนี้มีโอกาสแล้ว ก็ขอตั้งสัจจะอธิษฐาน ผ้าแพตังหลายเนี่ยจะเอาผูกนี่ กระดิ่งเด็งตังหลายจะเอาแขวนนี่ เปื้อจะใจ๊สัปปทนเนี่ยประดับพระธาตุตึงสี่แจ่ง เปรียบเสมือนก๋านหนุนธาตุดินน้ำลมไฟ อันมีในต๋นตั๋วก๋ายะอินทรีย์แห่งข้าเนี่ย อันใดตี้มันอ่อนไป อันใดตี้มันนักล้ำไป หื้อมันมีความตะลากั๋น สมดุลกั๋น สมดุล มีความเต้ากั๋น ตะลากั๋น บ่หื้อได้เจ็บไข้ได้เป๋นเน่อ อธิษฐานแล้วก็เอาผ้าแพไปผูก เอากระดิ่งไปแขวน แล้วก็ทีนี้ว้ายมาหา โอ้ อันนั้นอะหยังน่ะ เตียน 10 เล่ม โอ้ เปิ้นจะตานเตียนตวยโล เฮามีปัจจัยนักปัจจัยหลาย ก็หื้อเอาปักตึง 10 ต้น เปิ้นจะเตรียมต้นกล้วยเอาไว้ เฮาก็ปักตึง 10 ต้น มันมีบ่นักมีบ่หลาย เอามาเต้าเอี้ยะ แล้วก็ขี้คร้านไปแลก เฮาก็จะเอาปักต้นใดต้นนึ่งก็ได้ แล้วแต่เจตนาศรัทธาตังหลาย บ่ใจ้ว่าปักต้นนั้นนัก ปักต้นนี้น้อย แล้วเวลาตานตุ๊เจ้าวัดนั้นได้นัก ตุ๊เจ้าวัดนี้ได้น้อย บ่ใจ้ เปิ้นจะถอดออกมาแล้วจะนับ นับแล้วก็จะเอามาแบ่งสรรปันส่วนกั๋น เอาตานวัดต่างๆ หื้อมันตะลากั๋นเต้ากั๋น ก็จึงเป๋นตี้มาของก๋านเจิญจวนศรัทธาเฮาต้านตังหลาย ว่าพระสงฆ์พิธีมีตึงหมดกั๋น 10 รูป แล้วก็เปิดโอกาสหื้อต้านตังหลายเป๋นเจ้าภาพปัจจัย ยอดมันนะ เจ้าภาพยอด เจ้าภาพปัจจัย สังในตกอยู่ 1,000 บาท 1,000 บาท ใผจะฮับกี่สังก็ได้ บ่ใจ้ว่า 1,000 บาทนี่จะตานตุ๊เจ้าแค่ 1,000 บาท บ่ใจ้ บางเตื้อมันมีนักมีหลายก็จะตานนักกว่า 1,000 บาท บางเตื้อมันมีน้อยก็จะตาน 1,000 บาท หรือต่ำกว่ามาต่ำกว่านั้น ตี้ได้ตั้งกั๋นเอาไว้ ดังนั้นก็เจิญจวนศรัทธาต้านตังหลายเน่อ ลำปางก็พร้อมได้ตี้ต้านมหาสมชาติ เจียงใหม่ก็สายใต้ตี้ต้านพระครูอภิวัฒนวิกรม สายตางเหนือเพ่ก็ตี้อาตมาภาพ แล้วก็เจียงฮายก็ตี้หลวงปู่ดอย เปิดโอกาสหื้อกั๋นเจื้ออี้ เป๋นตี้เป๋นตี้ไป ฮอมกั๋นได้ ใผจะเป๋นเจ้าภาพปัจจัย ก่อนชุดละ 1,000 บาท ใผ จะเป๋นเจ้าภาพ เฮาจะได้กัตตยตานอะเน่อ แล้วแต่คณะทำงานเต๊อะ จะเอาน้ำผึ้งกา จะเอาผลไม้กา จะเอาอะหยังกา ตี้จะเอาเป๋นครัวตานน่ะ ตั้งกั๋นเอาไว้ว่าชุดละ 500 บาท ใผจะเป๋นเจ้าภาพก็เจิญจวนติดต่อบริจาคได้ตี้สามสี่แห่งตี้ประชาสัมพันธ์ไปตะกี้ ยอด 1,000 ครัวตาน 500 แล้วแต่เจตนาต้านตังหลายจะฮับกี่กั๋นกี่กั๋น แล้วก็ยอดตานของเตียนเนี่ย เฮาก็จะแบ่งสรรปันส่วน นับแต่ประกาศไปตะวาวันซืนก็มีป้ออินสาย แม่ศรีลอน พรหมคำติ๊บ บ้านแม่ฮ่องไคร้นี่ ได้ฝากหลานมานี่ อยู่จ๋ำนวนเงิน 120 บาท อันนี้เขียนติดหลังซองเสร็จว่า ทำบุญวัดห้วยงูใน อำเภอฝาง วงเล็บหล่อเตียน แล้วตะวานี่ มีแม่ฟองคำ สุยะ พร้อมกับด้วยลูกหลาน ได้ร่วมทำบุญถวายเตียนพรรษา ในสี่จังหวัด ตั้งแต่จังหวัดเจียงใหม่ ฝางเนี่ย ไปจ๋นเถิงปู๊นอะ ตี้จะเอาไปหื้อไปฮอมกั๋นภาคอีสาน เปิ้นร่วมทำบุญมาแถม 100 บาท แล้วก็อาจ๋ารย์ทวี อาจ๋ารย์จิราพร แล้วก็นางสาวสุภรัตน์ นายฉัตรชัย ทาวรรณะ ร่วมทำบุญมานี่แถม 100 บาท ก็ขออนุโมทนาบุญขอบคุณเน่อ ตี้ร่วมทำบุญสุนตานกั๋น อันเนี้ยต้านตังหลายฮอมกั๋นไปต๋ามก๋ำลังทรัพย์ตี้จะทำได้ เอ๊ะ ทีนี้เฮาก็ทำบุญกั๋นไปอย่างตี้บอกตะกี้ ได้เวลา 11 โมงแล้วบ่ ตุ๊เจ้าพระสงฆ์พิธีอาจจะมาหลังนั้น แล้วก็ตุ๊เจ้าตังหลายตี้เป๋นคณะทำงานไปร่วมงานกั๋นเนี่ย ไปร่วมทำบุญสุนตานกั๋นเนี่ย อาศัยหลวงป้อเจ้าคณะอำเภอฝาง หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า หลวงป้อเจ้าคณะอำเภอวังเหนือ แล้วก็หลวงป้อเจ้าคณะอำเภอดอยหล่อ ตี้ได้มีสมณะเมตต๋าเป๋นพระนักจัดรายก๋านตวยกั๋นเนี่ย จะได้นำเอาพระเจ้าพระสงฆ์ อันมีต้านรองเจ้าคณะอำเภอ ต้านเจ้าคณะตำบล ต้านเจ้าอาวาส แล้วก็ต้านตุ๊เจ้าพระนักเผยแผ่ตังหลาย ไปจุไปฮอมกั๋นหั้น เมื่อไปแล้วเฮาจะต้องถวายภัตตาหารเพล แม้ว่าตุ๊เจ้าตังหลายจะห่อไปก็ต๋าม เฮาต้านตังหลายก็ เอ๊ะ ก๋านได้ตานข้าวตานน้ำหื้อตุ๊เจ้าตังหลายเนี่ย ศรัทธาตังหลาย บ่ใจ้ว่าจะทำได้ง่ายๆ อยู่ๆ แล้ว สตางค์บ่นัก เฮาไปนิมนต์ตุ๊เจ้าตังหลายอะ ขอนิมนต์ไปบ้านก่อนมา จะถวายภัตตาหารเพลนะ ไปกำเนิดนะ อู้ได้ แต่เยียะบ่ได้ กำว่าเยียะบ่ได้นี่คือ มันบ่ฮู้เยียะใดอะ จะเริ่มต้นจากตั๊ดใดอะ ไหนจะต้องเตรียมสถานที่ ไหนจะต้องเตรียมอาหาร แต่ตี้นี่นะสบายสบาย คือต้านตังหลายเตรียมก้าอาหารไปอย่างเดียว ใผไปเจ๊าจะห่อไปตวยก็ได้ เฮาบ่ห่อละ เฮาจะเอาโฮงทานไปนำแล้วละ เปิ้นจะเอาก็หาโฮงทาน เอาหมดเน่อต้านตังหลาย จะเป๋นข้าวเป๋นน้ำ เป๋นกาแฟ เป๋นอะหยังก็แล้วแต่ ต้านตังหลายไปตั้งโฮงทานเนี่ย หลวงอาจ๋ารย์พระครูศรีรัตนคุณนี่เอาหมด เอาหมด คุณกนกพิชชัยนาแถมก็จะเอาหมด บ่ใจ้ว่าบ่เอา ใผจะเอาหยังไปออกโฮงทานเอาหมด เมื่อออกโฮงทานแล้วใก้ภัตตาหารเพลบ่ เฮาก็เอาเฮาน่ะไปวางบนโต๊ะภัตตาหาร กึ๊ดดูแล้ว มันน่าจะบ่ต่ำกว่าห้าโต๊ะ บ่ต่ำกว่าห้าโต๊ะ ห้าหกนี่ 30 อันนี้เฉพาะตุ๊เจ้าตี้จะไป ถ้าตุ๊เจ้าตี้มาฮ่วมงานแถมหมอ ปู๊นน่ะ เป๋น 10 โต๊ะว่าต้านตังหลาย 10 โต๊ะ 10 โต๊ะ 10 โต๊ะ ถ้าเอาอาหารโต๊ะละสองถ้วย อย่างละสองถ้วย 10 สองก็ 20 ก็ตัก 20 ถ้วย ตัก 20 ถ้วยนี่ เอาแล็บเอาหยังหุ้มเหีย แล้วก็ยกไปวางโต๊ะไหนสองถ้วย สองถ้วย โต๊ะละสองถ้วย ฉันภัตตาหารเพลเสร็จสับเรียบร้อยแล้วก็จะเปิดโฮงทานเลี้ยงอาหารก๋างวันต้านตังหลาย ใผห่อไปก็เต๊ใผมัน โอ้ บ่ลำอะ ใผไปกิ๋นของเปิ้นนะ ก็ไปโฮงทานได้ มีโฮงทานก๋วยเตี๋ยวตั้งตลอดก๋าน ตั้งตลอดงาน บ่ใจ้ตลอดก๋าน ตั้งตลอดงาน ทีนี้ กิ๋นข้าวกิ๋นป๋าดีดักละ ในเวลาเตี้ยงเกิ่ง เตี้ยงเกิ่งนี้จะจวนศรัทธาเข้าในปะรำพิธีแล้วเน่อ จะเอาศาลาหลังโล่ง ศาลาติดตังถนน ถนนตังใต้วัด ถนนใต้วัดเนี่ย จะเอาเป๋นสถานตี้ทำพิธี แต่ว่าได้ความอนุเคราะห์จากตุ๊ลุงเจริญ ตุ๊ลุงเจริญได้มาจ้วยเหลือเฟือฟายหั้นละ ตั้งแต่วันตี้ 8 มาละ เปิ้นนัดกั๋นจัดสถานตี้วันตี้ 8 พัฒนาวัด ป้อหลวง แล้วก็ สท. กับกรรมการหมู่บ้านได้จ้วยกั๋นพัฒนาเกี่ยวถางอะหยังเรียบร้อยละ ก็ตั้งเต็นท์กั๋นเป๋นบางตี้บางจุดละ วันพูกจะเข้าไปผ่อแล้วก็บางตี้บางอันก็ถ้าจะได้ย้ายเต็นท์ย้ายอย่างนี้ไปต๋ามเรื่องต๋ามราว เดี๋ยวดูรูปก๋านแถมกำก่อน ถ้ามีคนหลายมีคนจ้วยกั๋นก็จะได้ย้ายไปตี้อันมันเป๋นสัปปะยะ ถ้ามันตั้งใก้กั๋นล้ำไปมันก็บ่ไหว ต้องตั้งใก้กั๋น ใก้กั๋นล้ำไปก็บ่ไหว ความอายของตั๋วเฮาต้านตังหลายเนี่ยมันจะออก แล้วมันจะทำหื้อฮ้อน เมื่อไปพร้อมกั๋นแล้วก็จะได้จุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน เก๋ณฑ์ขันขอศีล เก๋ณฑ์ขันตั้งเจริญพุทธมนต์ต่อประธานสงฆ์ เฮามีขันตั้งตวยเน่อ คุณกนกพิษ ไกรนา ถ้าฟังอยู่ตางยูทูบเนี่ย ก็ดาขันตั้งตวยกำ แล้วก็จะต๋ามเตียนน้ำมนต์ตี้ขันสาคร เนี่ยอย่างหมู่นี้แล้วล่ะ เก๋ณฑ์ต๋ามเรียบร้อยแล้วก็จะมาร่วมกั๋นกล่าวกำปู๋จาดอกไม้ธูปเตียนไหว้พระ สมาทานเบญจศีล และประธานสงฆ์จะนำพระสงฆ์ทั้งปวงเจริญพระพุทธมนต์ย่อ เจริญพระพุทธมนต์ย่อ เพราะว่าคืนวันพูกเนี่ยจะจวนตุ๊เจ้าตังหลายตี้ไปนอนนั้นเจริญพระพุทธมนต์เต๋ม สูตรโยโก๋ฮ้องฉบับเต๋ม สมโภช สมโภชหยัง สมโภชเตียนตี้จะเอาตาน สมโภชสัพพทนตี้จะยกขึ้นประดับเจดีย์ พระธาตุเจดีย์ ปู๋จาพระธาตุเจดีย์ตวย แล้วก็เมื่อวันนั้นก็จะนิมนต์เปิ้นเจริญพุทธมนต์ย่อ จบแล้วก็จะปากั๋นกล่าวกำสุมาครัวตาน โอกาสเวนตาน ตี้เฮาได้จ่มได้แจ้งได้สะปะสะเปเหระ เมื่อไปหล่อเตียนน่ะ หนตางก็ไก๋ ฝนก็ตก น้ำก็ย้อยหน้า หล่อแล้วป้านั้นเอาขี้เผิ้งเอาก๊อกมาต๋ำเฮาแหมเนี่ย แต่มันจะจ่มในใจ๋ กั๋วเป๋นบาปเป๋นกรรม จะได้สุมาครัวตานเหียก่อน สุมาครัวตานเสร็จสับเรียบร้อยแล้วก็จะได้กล่าวกำถวายเตียน กล่าวกำถวายสัพพทน พร้อมตังกัปปิยภัณฑ์ตังหลาย เมื่อกล่าวกำถวายแล้ว เฮาจะหื้อเจ้าภาพเตียนตึง 10 ต้นน่ะ เข้าเก๋ณฑ์เตียนก่อน แล้วจะหื้อเจ้าภาพเข้าประเคนกัปปิยภัณฑ์ ตี้ว่าชุดละปัน ชุดละปันน่ะ ใผบ่ได้ไปก็จะเจิญเปิ้นเต๋มนะ เป๋นตั๋วแตน ใผได้ไปก็จะเจิญ แต่หื้อฮู้ตั๋ว ฮู้ตั๋วใผฮู้ตั๋วมันเน่อ ถ้าเปิ้นบอกว่า ใผเป๋นเจ้าภาพปัจจัยพ่อง ลุกขึ้นมาเก๋ณฑ์เน่อ ก็จะหื้อเก๋ณฑ์ ถ้าไปนักตึงเจ้าภาพยอด เจ้าภาพสัง ก็จะหื้อเก๋ณฑ์กำยัง เพราะว่าเฮาเป๋นเจ้าภาพแล้วต้องได้เก๋ณฑ์ ต้องได้เก๋ณฑ์ กะเดียวมันจะง่อมใจ๋เมาะ นะ ก็ออกตึงปันป๋ายก่อนบ่า ตุ๊เจ้าปอบ่ฮ้องสักกำ ฮ้องปู่แก้วปู่คำมาอย่างฮู้มาเก๋ณฑ์เหีย อับได้เยียะหยังสักกำ แหมกำนี้บ่เอาแล้วเว้ย มันจะต้อมก้อมใจ๋ มันจะง่อมใจ๋ หื้อลุกขึ้นไปเก๋ณฑ์ เมื่อเก๋ณฑ์เรียบร้อยแล้วบ่ คณะทำงานก็จะถวายปัจจัยพัฒนาวัดตี้ต้านเจ้าอาวาส แล้วก็จะได้มอบปัจจัยสมทบก๋องทุนสร้างพระธาตุแด่ประธานก๋องทุน เนี่ย ตี้ศรัทธาตังหลายเอาไปไห้ไปฮอมกั๋นนะ จะแบ่งสรรปันส่วน เอาไว้อยู่สองส่วน ก็ส่วนนึ่งจะเป๋นก๋องทุนสร้างพระธาตุต่อไปแถม เพราะจะปอยหลวงกั๋นอยู่ จะใจ๊งบนี้ แล้วจะได้เจิญประธานในพิธีตี้เป๋นฝ่ายฆราวาสพบปะประชาชน และจะได้นิมนต์ประธานสงฆ์ในตี้หั้น ก็คงจะบ่ป๊นพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอฝาง ได้กล่าวสัมโมทนียกถา แล้วก็นำพระเจ้าพระสงฆ์ทั้งปวงอนุโมทนา เมื่ออนุโมทนาเรียบร้อย เฮาจะพร้อมใจ๋กั๋นกรวดน้ำแผ่เมตต๋า อิมังยังกิญจิ อะหยังหื้อแล้วหมดก่อน อิมังยังกิญจิแล้วหมดแล้วบ่ โยมก็มาเอาเตียนแต่ละวัดไปใส่รถ เอาปัจจัยใส่ย่ามตุ๊เจ้า แล้วก็จะได้ลุกกำเดียว ตี้ก่อนศรัทธาจะลุกนั้นจะได้นิมนต์ประธานสงฆ์ลุกก่อน ประธานสงฆ์จะได้ว่าลุกก่อน เพราะประธานสงฆ์จะได้ไปอธิษฐานจิต ไปเจิม ไปปิดทอง ไปผูกผ้าแพ ผูกผ้าแพ แล้วก็ประพรมน้ำพระพุทธมนต์ ประพรมน้ำพระพุทธมนต์ตี้สัพพะโทน แล้วก็จะหื้อศรัทธาตังหลายยืนเข้าแถวกั๋น ก๋ำสายสิญจน์ เฮาบ่ต้องลุกไปก็ได้ละ นั่ง ถ้าว่าลุกไปละ มันจะไปยืนเมิน จะปวดแข้งปวดขา นั่งอยู่ตี้หั้น พอนั่งอยู่ตี้หั้นแล้วบ่ ก็จะประกอบพิธีกรรมในส่วนอื่นๆ ประธานสงฆ์ก็จะได้ เปิ้นฮ้องว่าเยียะหยังก่อ ประธานสงฆ์ก็จะได้ผูกผ้าแพ อะหยังหมู่เนี้ยตี้ว่าไปตะกี้อะ ตี้ว่าไปตะกี้ พออะหยังหมู่นี้เสร็จแล้วบ่ ก็ได้เวลาแล้วเน่อ เจ้าหน้าตี้ก็จะลั่นก้องไจ เพลงมหาฤกษ์มหาชัย ตุ๊เจ้าตังหลายก็ ถ้าลุกไปก็ลุกไปตวยกั๋นตึงหมู่ตี้สัพพะโทน แล้วก็ไปยืนชยันโตตวยกั๋นหั้น เพราะว่าเฮาลุกจากตี้นั่งละ บ่มีความจ๋ำเป๋นจะต้องปิ๊กไปนั่งตี้เก่าละชยันโต เฮาจะชยันโตกั๋นตี้หั้นตึงหมู่ตึงมวลละ อันนี้คือรูปแบบของก๋านจัดกิจกรรมดังกล่าว แล้วแถมอันนึ่ง จะยื้อไปวันตี้ 17 เอิ้นไปปี้น้องศรัทธาตี้อยู่ตางเทพเสด็จ ตำบลเทพเสด็จเนี่ยจะจัดกิจกรรมอบรมประชาชนประจ๋ำหมู่บ้าน จะไปกั๋นเป๋นวัดเป๋นวัดในวันศุกร์ เริ่มวันศุกร์ตี้ 17 กรกฎาคมนี้ ตี้สำนักสงฆ์บ้านป่าป่าน จะมีพิธีหล่อเตียนตวยเน่อ แล้ววันนี้เวลาบ่ายก็จะประชุมกั๋น ประชุมศรัทธาจาวบ้านป่าป่าน เจิญจวนไปประชุมตวยกั๋นเน่อ ศรัทธาป่าป่านตี้ฟังอยู่ แล้วก็วันศุกร์ตี้ 24 วันศุกร์ตี้ 31 ถัดไปกู้ศุกร์กู้ศุกร์น่ะ จะเป๋นงานตี้จะต้องได้ร่วมกั๋นปฏิบัติ แล้วก็ได้อู้ได้จ๋า ได้เตสน์เตสนาธรรมหื้อต้านตังหลายฟังตั้งแต่ตะเจ๊าละ ตั้งแต่เมื่อตี๋ 5 มาละ บ่าเดี่ยวนี้ปอตี๋ 6:57 ละ ตี๋ 5 ตี๋ 6 ก็เหลือเวลาแถมน้อยเดียว ก็จะทบทวนขบวนก๋านในก๋านใจ๊เวลาของตางสถานีมาเกี่ยวกับก๋านข่าวสารงานบุญตี้ต้านตังหลายจะได้ร่วมกั๋นทำในวันนี้ ก็เจิญจวนเน่อศรัทธาต้านตังหลายไปร่วมทำบุญสุนตานตวยกั๋นเนาะ เหลือเวลาแถม 3 นาที จะเปิดโอกาสหื้อต้านตังหลายได้โทรมาอู้มาจ๋ามารายงานผลก๋านฮับฟัง 0817964608 0817964608 ลองโทรมาอู้มาจ๋ามารายงานผลก๋านฮับฟัง วันนี้ซ้ำฝนตกเลยนะ บ่ฮู้ว่าตางใดตี้ฝนบ่ตกพ่อง แล้วก็ตางใดตี้คลื่นหายไปพ่อง อะหยังพ่องเนี่ย สัญญาณหายไปพ่อง แต่ว่าอินเทอร์เน็ตตี้วัดนี่หายแซ็บเนาะ อ้าว แม่อุ๊ยนวล กำแพงหิน เจริญปอน เจ้า ไหว้สาเจ้า ฝนตกอยู่เจ้า ฝนตกอยู่ ตก โอ้ เจ้า ลุ่มเพ่ก็ขนาดนักเฮ้ย ตกหนักขนาด เออ ตกหนัก อ๋อ เขตป่าป่านก็จะอะหยังเนาะ จะอบรมประชาชนประจ๋ำตำบล ประจ๋ำหมู่บ้าน 17 อย่างกู้เตื้อน่ะ แต่จะเอาตี้ป่าป่านก่อน เวลาบ่ายโมงเกิ่ง เรียนรู้แต่มา แล้วก็จะไปอะหยังก็ บ้านเปียน ไปน้ำโก้ง แล้วก็เวียนกั๋นพัดขึ้นไปตางบนพวก ถ้าว่างก็ไปเน่อ เจ้า ว่างก็ไปอยู่ ไปอยู่ เจ้า ยินดีเน่อ คงจะได้สายเดียวเอ้อต้านตังหลาย เลยเวลามาละ ก็ขอนำรายก๋านนี้จากต้านตังหลายฟังไปก่อน จากไปก่อนเน่อ ขอความสุขสวัสดีจุ่งมีแก่ต้านตังหลาย หื้อมีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา เสี้ยงจิรกาลยืนยาวนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเตอ